އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ހެނދުނުގެ ހިތްގައިމު މިވަގުތުކޮޅު އަވަސްގެ މޯނިން ޝޯ ފަށަމާ. ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަމުން، މުޅިން އާ ޕްރޮގްރާމެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް މިއަދުވެސް މި ބައްދަލުވީ. އިއްޔެ ވީ އާ ކަމެއް ވެސް ވިޔޭ. އޭ، ކިހިނެއްތޯ؟ ވީގޮތަކީ މި ފަށަމާ އަލަށް އަޅުގަނޑު ބެލި. ބެލި. އެއްކޮށް ހަމަ ފެށީއްސުރެ. ލައިވްކޮށް. ލައިވްކޮށް އަޅުގަނޑު ބެލި. އަޅުގަނޑު އިއްޔެ މި ޝޯ ބޭކާރުވެފަ އޮތީ. އެއްތޯ؟ އައްބާސް ޅިޔަނުވަޑައިގަތީ ދޯ؟ ދެން ކަންދިމާކުރި ގޮތުން އައްބާހަކީ އެއީ މި އަޅުގަނޑު ކުރީގެ ވެރިމީހާ ނޫންތޯ. ނޫސްވެރިކަމަށް އަޅުގަނޑު ފެށުނީ އާފަތިހު. އެހެންވީމަ އާފަތިހުގެ މި ޗެއާމަނު އެ އައްބާސް އެއީ އަޅުގަނޑު ރިސޯޓުގަ ހުއްޓާ މާލެ ގެނައި މި ފަރާތް. އެހެންތޯ؟ އަޅުގަނޑަށް އަދި ނޭނގެ. ނޫސްވެރިކަމަށް އަޅުގަނޑު ދެން އަޅުގަނޑަށް އެނގުނު ތައާރަފް ކުރަން ވެގެން. އަޅުގަނޑަށް އެނގުނު ކޮންމެސް ކަމެއް ވާކަން. އެއީ ރިސީވް ކުރަން ވެގެން އަޅުގަނޑު ދެމީހުންތާ ތިރިއަށް ދިޔަ. އަޅުގަނޑު މޫނުގަނޑު އަޅައިގެން ހުއްޓާ އެނގިއްޖެ. މޫނުގަނޑު އަޅައިގެން ހުރީމަ ވެސް އައްތެ މުންޑު މި. ވަރަށް ލޯބިކޮށް ބުނި މުންޑުއޭ އިނގޭތޯ. އޭ އައްބާސަކީ އަޅުގަނޑާ ވަރަށް ގާތް ވަރަށް ރަޙްމަތްތެރި ބޭފުޅެއް. ދެން އަނެއް ވިދާޅުވި މި އެޑަމް މިތާ ހުންނަކަން އެނގޭނަމަ އަދި އަވަސްއާ މާ ގާތްކަމެއް ތިމަންނަ ބޭއްވުނީހޭ. ނޭނގޭ. ދެން މިހާރު ދެން މިއޮތީ. މިހާރު ދެން މިއޮތީ ބޮޑު ސިއްރު އެނގިފަ. އެނގިފަ. އެ ވަރަށް މުހިއްމު ދުވަހަކަށް އިއްޔެ ވީ. އަޅުގަނޑު މި ޝޯގަ އަނެއްހެން ބައިވެރި ނުވެވުނު ކަމުގައި ވިޔަސް އަޅުގަނޑު ހަމަ ފުލްކޮށް ބަލާލި. ދެން އަދި މިނިވަން ދުވަހުގަ މި ވަރަށް މުހިއްމު މައުލޫމާތުތައް މި ދެއްވެވި. ދެން އަޅުގަނޑަށް ހީވަނީ މިހާރު ދެން މިނިވަން ދުވަހާ ބެހޭގޮތުން އެހެން މައުލޫމާތެއް ދެއްވަން ހުންނެވީ ވެސް އައްބާސްމެން ކަހަލަ ވަރަށް މަދު ބޭފުޅެއް ކަހަލަ މަދު ބޭފުޅަކު ކަންނޭނގެ. ދެން އަނެއްކާ މިދެންނެވި މިނިވަން ދުވަހެއްގަ އިނގޭތޯ، މިނިވަން ދުވަހެއް މި ފާހަގަކުރަނީ ކިހިނެއް ވެގެންކަން، މިނިވަންކަމެއް ދެމިއޮތުމުގެ މުހިއްމުކަން، މިނިވަންކަމަކާ އަޅުވެތިކަމަކާ އޮތް ތަފާތަކީ ކޮބައިކަން، މި މައުޟޫޢުތަކަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ވާހަކަ ދެކެވޭ ތަނެއް ނުފެނޭ އިނގޭތޯ. އަޅުގަނޑުމެން ހިތާމަޔާއެކު ފާހަގަކޮށްލަން ޖެހޭ މިހާރު މިސާލަކަށް ދެން މިނިވަންކަމުގެ ބާނީއަކީ ރައީސް އިބްރާހިމް ނާސިރު ކަމަށް ވާތީ އެމަނިކުފާނުގެ ފޮޓޯފުޅު އަޅުގަނޑުމެން ޖަހައިގެން އުޅެމު. އެހެންނަމަވެސް މިނިވަންކަމަށްޓަކާ އެމަނިކުފާނު އެކުރެއްވި ދަތުރު މިސާލަކަށް ބައްލަވަމާ ހިންގަވާ. އައްބާސް އިއްޔެ ހަނދާން ކުރެއްވި އެއްކަމެއް ތިމަންނަ އަޑުއެހީމޭ، މި ސަރުކާރުގެ ތެރެއިން ވެސް އެ މައުލޫމާތުތައް ކޮންމެސް ވަރަކަށް ފެނިވަޑައިގަތޭ. މި އިނގިރޭސި މަނަވަރެއްގައޭ ފުރަތަމަ ބައެއް މަޝްވަރާތައް އޮތީ އިނގޭތޯ؟ ގެމްބިއާ. ގެމްބިއާ. އެ މަޝްވަރާތަކުގެ ތެރޭގަ މި އިނގިރޭސިން އެންމެ ފުރަތަމަ ވެސް މި ރައީސް ނާސިރަށް ބިރު ދެއްކެވި އިނގޭތޯ؟ ވިދާޅުވިއޭ މި މަނަވަރުގަ ހުރި ހުރިހާ ބަޑިތައް ވެރިރަށް މާލެއަށް ދިމާކޮށްލާފައި ދެން ކިހިނެއް ހަދާނެ އިނގޭތޯ؟ ރައީސް ނާސިރު ވިދާޅުވި މިހާ ނިމުނީއޭ މިދެން. އިނގޭތޯ؟ މަޝްވަރާ ނިންމާ ވަޑައި މިދެންނެވި މިހާ ހިކުމަތްތެރިކަން، މިހާ ކެތްތެރިކަން، މިހާ ހިތްވަރުގަދަކަން، އެހެންތޯ؟ މިހާ ކެރުންތެރިކަން. މީ އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ ވާހަކަތަކެއް. އެހެންވީމަ ޖުމްލަކޮށް އެޑަމް އެ ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެންނަށް މިނިވަން ދުވަހަކާ ގުޅޭގޮތުން ކޮންމެހެން އަޑުއަހާލަން ޖެހޭ ވާހަކަތައް. މިސާލަކަށް އަޅުގަނޑުމެން އެންމެންނަށް އެނގޭ ދިވެހިރާއްޖޭގަ ފަހާ ދިވެއްސަކު ނެތްކަން. އަޅުގަނޑުމެންނަށް އެނގޭ އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭގަ ބޯކޮށް މީހަކު ނެތްކަން، ރާނާ މީހަކު ނެތްކަން. އެކަމް އެ ވާހަކަ ދައްކާލާ، އެ ވާހަކަޔާ ދޭތެރޭ އަޅުގަނޑުމެންނަށް ފިކުރު ކޮށްލަން ފުރުސަތެއް ހުޅުވައިދެނީ ކާކު ހެއްޔޭ؟ އިނގޭތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އިއްޔެއަކީ އެ ފުރުސަތު ހުޅުވާލެވުނު ދުވަހެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް މޮޅަށް ފަހާ ދެތިން ހަތަރު ބޭކަނބަލަކު އުޅުއްވާ އިނގޭތޯ، ވެރިރަށް މާލޭގަވެސް އަދި ބައެއް ހިސާބުތަކުގަވެސް. އެހެންނަމަވެސް އެއަށްވުރެން ބޮޑަށް އަޅުގަނޑުމެންގެ އިންޑަސްޓްރީ ކޮންޓްރޯލް ކޮށްފިއޭ ބިދޭސީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން މި ދެންނެވީ ދެން މި އެކަހަލަ ދުވަހެއްގަ ވާހަކަ ދައްކާލަން ހަމަ ވަރަށް ރަނގަޅު ބޭފުޅަކު ދެން އިއްޔެ މި ވަޑައިގެންނެވި. ދެން އައްބާސަކީ އެއީ އިނގިރޭސީންނާ މީގެ ކިބައިން މިނިވަންވުމަށް ހަމައެކަނި މި އެގްރިމެންޓެއް ލިޔެ އެއަށް ބަހުސް ކުރެވުނީ އެކަންޏެއް ނޫން. މި ދިވެހިރާއްޖެ މިނިވަން ކުރަން ކުރި ދަތުރުގަ އިނގިރޭސީންނާ ދެކޮޅަށް ވަރަށް ބޮޑު އެލީޓް ގްރޫޕެއް މި މާލޭގަ މި އަޑީ ދައުލަތެއް އޭރު އޮތް. މި އުފެދުނު. އެ އުފެދުނު ދައުލަތުގެ ވިދާޅުވާ ގޮތުން ވެރިއެއް އެއީ. ދައުލަތުގެ މި ކޮމާ ކޯޅިއަށް ލާފަ އަޅުގަނޑު ދެންނެވި މި އެ މި ގްރޫޕުގެ މި އެންމެ އިސް އެކެއް މި އައްބާސް، އޮނަރަބަލް އައްބާސް އިބްރާހިމް. ދެން އެ މި ދެން ސިއްކަގޭ މުހައްމަދު ނަސީމް ކަހަލަ، އައްބާސް އިބްރާހިމް ކަހަލަ މި ބޭފުޅުން ކޮޅެއް މި އިނގިރޭސި، އެ ވަރަށް ޒުވާން ބޭފުޅުން. އެ ބޭފުޅުން ބޭނުންފުޅު ކުރައްވައިގެން މި އިނގިރޭސީންނާ ދެކޮޅު ހަރަކާތްތައް މާލޭގަ ފުރަތަމަ ފަށައިގަނެވުނީ. އެހެންވީމަ މި އައްބާސަކީ މި އަނެއްހެން ރަސްމީ ހައިސިއްޔަތެއްގަ މި ތާރީޚު ދިރާސާ ކުރުމާ، ފޮތް ލިޔުއްވުމާ، އަދި މި މައުލޫމާތުތައް އެއްކުރެއްވުމާ، އަދި ދިވެހިބަހާ ތާރީޚަށް ޚިދުމަތްކުރާ ގައުމީ މަރުކަޒު ހިންގެވުމުގެ ހައިސިއްޔަތުން ވެސް ވަރަށް ގިނަ މައުލޫމާތު ހުރުމުގެ އިތުރަށް މި އަމަލީ ގޮތުން އަމަލީ ގޮތުން އެކަމު ތެރޭގަ އުޅުއްވި ބޭފުޅެއްވީމަ އަޅުގަނޑު ދެންނެވީ މިހާރު މިކަހަލަ ދުވަހެއްގަ ވާހަކަ ދައްކާލަން އެންމެ މުނާސަބު އެންމެ ރަނގަޅު ބޭފުޅަކީ މިހާރު ދުނިޔޭގެ ތިއްބެވި ބޭފުޅުން ތެރެއިން އައްބާހޭ. ދެން އަޅުގަނޑު މި އިއްޔެ އެނގުނު ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ހަނދާން ވެސް ވަރަށް ރަނގަޅުކަން. އާދެ، ވަރަށް ހަނދުމަފުޅު ރަނގަޅު. ދެން އަމިއްލަފުޅު ބައެއް މި ތަޖުރިބާތައް ވީމަ ހިއްސާ ކޮންމެސް ވަރަކަށް ނުކުރެއްވި. އެހެންނަމަވެސް މިސާލަކަށް ތިބޭފުޅުން ވެސް އަޑުއައްސަވާނެ ތާރީޚް އެކި އެކި ޞަފްޙާތައް ތިބޭފުޅުން ވެސް ފަހަރެއްގަ ފެނިވަޑައިގެންފަ ވެދާނެ. މިސާލަކަށް މި ހުޅުލޭގަ އޭރުގަ އިނގިރޭސިން އަޅާފައި މި ދަގަނޑު، އެހެން ދަގަނޑު ފިލާ އެއާޕޯޓް. ދަގަނޑު ފިލާ އެއާޕޯޓް. ހަމަ އެއްރެއެއްގެ ފަތިހު އިރުއަރައިގެން އައިރުގަ އައްދެ އެތަނެއް ނެތް. އެހެންނޫންތޯ؟ އެކަން ކުރި ބަޔަކު ތިބޭނެ. އެއީ އެބޭފުޅުން އިނގޭތޯ، އަޑީ ދައުލަތުގެ ބޭފުޅުން. ކޮންމެއަކަސް ދެން މިކަހަލަ ވަރަށް ގިނަ ވާހަކަތައް. އެހެން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ، އަޅުގަނޑުމެންގެ މި ހިތުގެ ހަމަ އިޚްލާޞްތެރި ޝުކުރު އޮނަރަބަލް އައްބާސްއަށް އަރިސް ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑުމެންނަށް އިއްޔެގެ ޝޯގަ ވަގުތު އަޅުގަނޑުމެންގެ އެއްކަލަ އޮންނަ ސަމާސާ ކަނޑާލީމަސް ހަމަ މީހުން ހަމަ ގިނަ އަދަދެއްކަށް ހަމަ ބަލަމުން ބަލަމުން ދިޔަ ދެއްތޯ؟ އަޅުގަނޑުމެން ވަރަށް ދެން ރަކިހިނި ހީ ދެއްތޯ؟ މި ހިސާބަކަށް މި މީހުންނާ ސަމާސާ ކޮށްލާ ދުރުގަ ތިބެގެން މީހުންނާ ގާތް ކޮށްޓާލާ ހަދަން ތާ ދެއްތޯ؟ ދެން އަޅުގަނޑަށް ބޮޑަށް ލަފާވަނީ އިނގޭތޯ ދެން އިއްޔެއަކީ ދެން ރަކިހިނި ހީ އެކަހަލަ ދުވަހެއް ވެސް ނޫން މީހުން ކަންނޭނގެ، އެހެންނޫންތޯ؟ އާދެ، އަނެއްހެން ދެން މި އިއްޔެއަކީ އެހެން ކަހަލަ ދުވަހެއް ދެއްތޯ؟ އިއްޔެއަކީ އިއްޔެ ދެއްތޯ؟ ދެން ވަރަށް އެހެން ކަހަލަ ދުވަހެއް. އާދެ، ދެން އަޅުގަނޑު ކިޔަނީ އެއްކަލަ އިނގިރޭސިން ހައިރާންވި ދިވެހިން މިނިވަންވި ދުވަހެއް. ދެއްތޯ؟ އެކަހަލަ ގޮތަކަށް އަޅުގަނޑު މި ކިޔަނީ. ދެން މިހާރު މީގަ ވާގޮތަކީ އިނގޭތޯ، އެޑަމް ބައެއް ބޭފުޅުން ދެން ވަރަށް ފުޅާކޮށް މި މައުޟޫ ހުޅުވާލަ. މިސާލަކަށް ދިވެހިރާއްޖެ އޮތީކީއެއް އިނގިރޭސިންގެ އަޅުވެތިކަމަކު ނޫނޭ، އިސްތިޢުމާރެއްގެ ދަށަކު ނޫނޭ، އަޅުގަނޑުމެން ތިބީ ޙިމާޔަތުގެ ދަށުގައޭ. އެހެންވީމަ އެއީ ވަރަށް އާދައިގެ، ވަރަށް ކުޑަކުޑަ ކަމެއްގެ ގޮތުގަ މި ބައެއް ބޭފުޅުންނަށް ސިފަ ކުރެވޭ. އެހެންނަމަވެސް މިސާލަކަށް އަޅުގަނޑުމެން މުޅި މިނިވަންކަމަށްޓަކާ މި ކުރި ދަތުރުގަ އިނގޭތޯ، އިނގިރޭސިންނާ ކުރަންޖެހުނީކީ އާދައިގެ ހަނގުރާމައެއް ނޫން. މިސާލަކަށް އައްބާސް އިއްޔެގެ ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި އޭރުގަ މިއޮތް މި ނޮން އެލައިން އިނގޭތޯ، އެއްވެސް ކޮޅަކަށް ނުޖެހޭ މި ގައުމުތައް ހިމެނޭ ޖަމާއަތްތައް. އެ ލީޑް ކުރައްވާ ބޭފުޅުންގެ އަރިހަށް އިނގޭތޯ، އެ ގައުމުތަކުގެ އެންމެ އިސް ބޭފުޅުންގެ އަރިހަށް ރައީސް ނާސިރު ވަފުދުތައް ފޮނުއްވެވި އިނގޭތޯ. އެ މިނިވަންކަމަށްޓަކާ ދިވެހިން ބޭނުންވެފަ ތިބި މިންވަރު ކޮންވިންސް ކޮށްދެއްވި ބައިނަލްއަގްވާމީ މުޖުތަމަޢަށް ދިވެހިން މިނިވަންވާން ބޭނުންވާކަން، ބައިނަލްއަގްވާމީ ދުނިޔޭގަ ދިވެހިރާއްޖެއަކީ މިނިވަން ދައުލަތެއް ޤައުމެއްގެ ގޮތުގަ އޮންނަން ބޭނުންވާކަން. އަދި އެކަމަށްޓަކާ އިނގިރޭސިން އިނގޭތޯ އެ ހަރުކަށި މި ގޮތްދޫނުކުރާ އިނގިރޭސިންނަށް ހަމަ އެ މިންވަރުގެ ހަރުކަށިކަމާ ގޮތްދޫނުކުރުން ބަހައްޓަވައިގެން ދިވެހި ދައުލަތުން ސަރުކާރުން ކުރެއްވި ކަންކަން. އަނެއްކާ ކޮންމެ ބޭފުޅަކު، މިސާލަކަށް ލަންކާގެ ހިނގާދިޔަ މަޝްވަރާތަކުގަ އެންމެ އިސްކޮށް ހުންނެވީ މަރުޙޫމް އަބްދުއްސައްތާރު މޫސާ ދީދީ. އެހެންނަމަވެސް ސައްތާރު އަމިއްލަފުޅަށް ހަމަ އެންމެ އެއްޗެސް ވިދާޅެއްނުވެ، ހަމަ އެއްވެސް ކަމެއް ނުވެސް ނިންމަވާ. އެއީ ރައީސް ނާސިރުގެ އޯޑަރަށް ކޮންމެ ކަމެއް. އޭގެ މާނައަކީ ވަރަށް ޙިކްމަތްތެރި ލީޑަރެކޭ އެމަނިކުފާނަކީ. އެހެންވީމަ މި ކުރެވުނު އަޅުގަނޑުމެން މިނިވަންކަމަށްޓަކާ މި ފެށުނު ދަތުރަކީ. އަނެއްކާ އެ ދަތުރު އަޅުގަނޑުމެން މި ފެށީކީއެއް ހަތަރު ފަސް ހަ މަހަކުން ނޫން. 76 އަހަރު ދިވެހިރާއްޖެ ގޮތުގަ އޮތުމަށްފަހު. އެހެންނޫންތޯ؟ އާދެ، މި މިނިވަންކަން މި އެއްތޯ ދެން ދެފަހަރުގެ އަޅުވެތިކަމުގަ ދެން މި އޮތީ. ދެން މި އަނެއްހެން ދެން މި ހިމާޔަތޭ މި ކިޔަނީ އެއީ މި އިނގިރޭސިންގެ މި ގަންބޯޓް ޕޮލިސީ އިނގޭތޯ؟ މި އެ ޕޮލިސީގެ ތެރެއިން މި އާ ކަމެއް ދެއްތޯ އެ ބްރިޓިޝް ޕްރޮޓެކްޓަރޭޓް، މި އިނގިރޭސި ހިމާޔަތުގެ ދަށުގަ ދެއްތޯ ބްރިޓިޝް ޕްރޮޓެކްޓަރޭޓޭ މި ކިޔަނީ ދެއްތޯ؟ ރީތިކޮށްލަން. ރީތިކޮށްލަން ވެގެން. އެއީ މި ސިޓީ ބިޓީ ބަދަލުކޮށްލުމުގެ ގޮތުން މި ކިޔާދީފަ އޮންނަ ގަންބޯޓް ޕޮލިސީގަ އޮންނަ ގޮތް އިނގޭތޯ. ދެން މީގެ ތެރޭ އަޅުގަނޑަށް ހީވަނީ މިހާރުގެ ޒުވާން ބޭފުޅުންނަށް އެހާ ރަނގަޅަށް ބެލިވަޑައިގެންފަ މި ނެތްކަމަށް ވަނީ ވިއްޔާ އަޅުގަނޑުމެންނަށް މި ކިޔާދޭން އުޅޭ ވާހަކަ އެހާ ސާފުކޮށް ނުވެ ހިނގާދާނެ. މި ހިސާބަކަށް އަޅުގަނޑު ޖެހޭ ކަންނޭނގެ މި ތަރޯވެލަން. ތާރީހު ކިޔަން ދެއްތޯ. އަޅުގަނޑުމެން ތާރީހު މިހާރަކު އެހާ ރަނގަޅަކަށް އަޅުގަނޑުމެން ތާރީހު މަދްރަސާތަކުގެ އިސްކޫލްތަކުގެ ހިޔެއް ނުވޭ މި ޕްރެކްޓިސް ކުރާހެނެއް ދެއްތޯ. މި ތާރީހު، އަމިއްލަ ތާރީހު، މި ގައުމުގެ ތާރީހު އެނގެން ޖެހޭ ދެއްތޯ. އަމިއްލަ ހަޔާތް އެނގެން ޖެހޭ. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް ކަންނޭނގެ އަޅުގަނޑުމެން ހިމާޔަތުގަ އޮތީ ކީއްވެގެން ކަމެއް، އަޅުގަނޑުމެން މަލާބާރުންގެ އަޅުވެތިކަމުގަ އޮތީ ކީއްވެގެން ކަމެއް، އަޅުގަނޑުމެން ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގަ އޮތީ ކީއްވެގެން ކަމެއް، އަދި ޕޯޗުގީޒުންގެ ކިބައިން ދިވެހިން މި މިނިވަންކޮށްދިނީ ކާކުކަމެއް، މަލާބާރުން ކިބައިން ދިވެހިން މިނިވަންކޮށްދިނީ ކާކުކަމެއް، ޕްރޮޓެކްޓަރޭޓް ތެރެއިން ދިވެހިން ނެރެދިނީ ކޮން ބޭފުޅެއް ކަމެއް އަޅުގަނޑުމެންނަކަށް މި ނުއެއް އެނގޭނެ ދެއްތޯ. އަޅުގަނޑުމެން ދެން މިހާ މާ ދިގުކޮށް އެ ވާހަކަ ދެއްކިއްޖެސް ކަންނޭނގެ ދެން އަޅުގަނޑުމެން މި އެހެން ބައިބަޔަށް ވެސް ދާން ޖެހޭނެ ދެއްތޯ. ދެން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ އެ ތިން ހާލަތަކީ ވެސް މުޅިން ތަފާތު ތިން ހާލަތެއް. އެ ތިން ހާލަތުގަ ދިވެހިންނަށް ކުރަން ޖެހުނު ތަޖުރިބާ ވެސް މުޅިން ތަފާތެއް. އެހެންނަމަވެސް އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށުގައި އެންމެ ގިނަ ދުވަހަކު އަޅުމެން އޮތީ. ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގަ 17 އަހަރު، މި ހޮޅިން މަލާބާރިންގެ އަޅުވެތިކަމުގަ 4 މަހެއްހާ ދުވަސް ވަންދެން. އެހެންނޫންތޯ؟ އެހެންވީމަ، އެޑަމް އެ ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން މި މައުޟޫއަށް އިތުރަށް ފީނޭނީ، ފުންކޮށް ވިސްނޭނީ، އަދި ބަޔަކު ބުނާ އެއްޗެއް އަޅުގަނޑުމެންނަށް އެ ނަގާގަނެވި ސިކުނޑިއަށް އަޅުގަނޑުމެންނަށް އެ ބުނަނީ ކޯޗެއްކަން ފަސޭހައިން ދެނެގަނެވޭނީ، ދޭހަކޮށްދެވޭނީ، އަޅުގަނޑުމެން ތާރީހުގެ ތެރެއަށް ކޮންމެސް ވަރަކަށް ފީނާލާ އެކަންކަމާ ދޭތެރޭ ފިކުރު ކުރައްވާ އިނގޭތޯ. މިއަދު މި ގައުމު މިގޮތަށް މިއޮތީ އަޅުގަނޑުމެން އިސްވެދިޔަ ޖީލްތަކުގެ މާތް، އަގުހުރި ބޭފުޅުން ކުރެއްވި ވަރަށް މަތިވެރި މަސައްކަތްތަކެއްގެ ސަބަބުން އިނގޭތޯ. އަދި މިއަދު އަޅުމެން މިހާ ހިސާބުން ދެން މޫސުމާ ތާރީޚަށް ބަލާލާނީ، މި ދުވަހުގެ ތާރީޚަށް ބަލާލާނީ ފަހުން. އެހެންނަމަވެސް ފެށުމުގެ ގޮތުން އިނގޭތޯ މިއަދަކީ ޖުލައި މަހުން 27 ވަނަ ދުވަސް، ޒުލްޤައިދާ މަހުން މިއަދަކީ ހަވަނަ ދުވަސް އިނގޭތޯ. މިހާރު ކުރިއަށް މިދަނީ ކޮން ނަކަތެއްތޯ؟ ފުސްނަކަތުގެ 13 ވަނަ ދުވަސް. ފުސްނަކަތުގެ 13 މިއަދަކީ އިނގޭތޯ. ދެން ފުސްނަކަތް މާދަމާ ނިމޭނެ. އެހެންތޯ؟ ފުސްނަކަތް ދެން. ކީއްކުރާ އެއްޗެއް ދެއްތޯ؟ ނިމުނީ. އަހުދިހަ ފަށަންވީ. އަހުދިހަ ފަށަންވީ. ދެން މިއަދަކީ ހަފްތާއިން ހޯމަ އިނގޭތޯ. އަޅުމެން އިރާދަކުރެއްވިއްޔާ މޫސުމާ ދުވަހުގެ ތާރީޚު ބަޔަށް ބަލާލާނަން ޙިކްމަތުގެ ބަސްކޮޅަކުން ޕްރޮގްރާމް ފެށުމަށްފަހު. އިންސާނުންގެ އަގީދާ ރަނގަޅުކޮށް، ﷲ ނޫން އެހެން ފަރާތްތަކަށް އަޅުކަން ނުކުރުމަށް މީސްތަކުންނަށް އެންގެވުމަށްޓަކާ، މާތް ﷲ ވަނީ ރަސޫލު ބޭކަލުން ފޮނުއްވާ އެ ބޭކަލުންނަށް ފޮތްތައް ބާވާލައްވާފަ. އެކަލާނގެ ވަޙީކުރެއްވި ބަސްފުޅެއްގެ މާނާގާވޭ. ހަމަކަށަވަރުން ތިމަން އިލާހު މެނުވީ ޙައްޤުވެގެން އަޅުކަންވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އެބޭކަލަކަށް ތިމަން އިލާހު ވަޙީނުކުރައްވާ އެއްވެސް ރަސޫލަކު ކަލޭގެފާނުގެ ކުރިން ތިމަން އިލާހު ނުފޮނުއްވަމޭ. ފަހެ ތިޔަބައިމީހުން ހަމައެކަނި ތިމަން އިލާހަށް އަޅުކަން ކުރާށޭ. އިސްލާމީ ޞައްޙަ އަގީދާ ދެނެގަތުމަކީ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ލާޒިމް ކަމެއް. އިސްލާމް ދީން ބިނާވެގެން ވަނީ ޢަޤީދާޔާ ޢަމަލުތަކުގެ މައްޗަށް. ޢަޤީދާ ޞައްޙަ ނުވެ އެއްވެސް ޢަމަލެއް ޞައްޙައެއް ނުވާނެ. ހަމަ އެފަދައިން ޞައްޙަ ޢަޤީދާއަކާ ނުލާ ކުރާ އެއްވެސް ޢަމަލަކުން މަންފާއެއް ނުކުރާނެ. މިހެންކަމުން ދަރިވަރުންނަށް ޞައްޙަ ޢަޤީދާގެ މަޢުލޫމާތު އުނގަންނައިދިނުމަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ. މާތް ﷲ ރުއްސުންލެއްވި މުޢާޛް ބިން ޖަބަލް ޔަމަން ކަރަޔަށް ދީނަށް ގޮވާލެއްވުމަށް ފޮނުއްވަމުން މުޢާޛްގެފާނަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ. އޭ މުޢާޛޭ! ކަލޭގެފާނު ތިޔަ ވަޑައިންނަވަނީ ފޮތުގެ އަހުލުވެރިން ދިރިއުޅޭ ޤައުމަކަށޭ. ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަންވެވޭ އެހެން އިލާހަކު ނުވާކަމަށާ، ތިމަންކަލޭގެފާނަކީ ﷲގެ ރަސޫލާކަމަށް އެއުރެން ހެކިވުމަށް ކަލޭގެފާނު އެއުރެންނަށް ގޮވާލައްވާށޭ. ފަހެ އެކަމުގަ އެއުރެން ކިޔަމަންގެންފިނަމަ، ހަމަކަށަވަރުން ރެޔަކާ ދުވާލު ފަސް ނަމާދުކުރުން އެއުރެންގެ މައްޗަށް މާތް ﷲ ފަރުޟު ކުރައްވާފައިވާކަން ކަލޭގެފާނު އެއުރެންނަށް އަންގަވައިދެއްވާށޭ. މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް ޢަޤީދާގެ މުހިއްމުކަން ވަރަށް ރަނގަޅަށް ހާމަވެގެންދޭ. ރަސޫލާ މި ޙަދީޘްފުޅުގަ އަމުރުކުރައްވާފައިވަނީ ފަރުޟު ފަސް ނަމާދު ކުރުމާ، އެހެނިހެން އަޅުކަން އަދާކުރުމުގެ ކުރިން ޢަޤީދާ ރަނގަޅުކުރުމަށް. ރަސޫލާގެ ޙަދީޘްފުޅުތަކާ އެކަލޭގެފާނުގެ ސިޔަރަތުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ، އެކަލޭގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވުނު ފަހުން މުޝްރިކުންގެ ބާޠިލް ޢަޤީދާ ރަނގަޅުކުރުމަށާ، ﷲގެ އެއްކައުވަންތަކަމަށް ހެކިވުމަށް ގޮވާލެއްވުމުގަ 13 އަހަރު މައްކާގަ ހޭދަކުރެއްވި. އެކަލޭގެފާނުގެ އުއްމަތަށް ނުވަތަ މުސްލިމުންނަށް ކަންތައްތައް ފަރުޟުކުރެވިގެން ދިޔައީ މަދީނާއަށް ހިޖުރަވެ ވަޑައިގަތުމަށްފަހު އެންމެ 10 އަހަރުގެ ތެރޭގަ. ޣައިރު މުސްލިމަކު ކިތަންމެ ގިނަ ހެޔޮ ޢަމަލުތަކެއް ކުރިކަމަށް ވީނަމަވެސް، އޭނާގެ ހެޔޮ ޢަމަލުތަކުން ޤިޔާމަތްދުވަހު އެއްވެސް މަންފާއެއް ނުކުރާނެ. އަދި މުސްލިމެއްގެ ގޮތުގަ ހުރެގެން ގިނަ ހެޔޮ ޢަމަލުތަކެއް ކުރުމަށްފަހު، ﷲ އަށް ޝަރީކު ކޮށްފިނަމަ، އެމީހެއްގެ ހެޔޮ ޢަމަލުތައްވެސް ބާޠިލް ވެގެންދާނެ. މާތް ﷲ ވަނީ އެކަލާނގެ ނަބިއްޔުންވެސް އެކަލާނގެއަށް ޝަރީކު ކުރައްވައިފިނަމަ، އެބޭކަލުންގެ ޢަމަލުފުޅުތައްވެސް ބާޠިލް ކުރެވިގެން ދާނޭކަން އަންގަވާފަ. މާތް ﷲ ވަޙީކުރެއްވި ބަސްފުޅެއްގެ މާނާގާވޭ. އެބޭކަލުންވެސް ﷲ އަށް ޝަރީކު ކުރެއްވިނަމަ، އެބޭކަލުން ކޮށްއުޅުއްވި ޢަމަލުތައް ބާޠިލް ވީހޭ. އިސްލާމީ ރަނގަޅު ޢަޤީދާގެ ސަބަބުން އިންސާނާއަށް މެދުވެރިވާ ކަންތައްތަކުގަ ކަންބޮޑުވުމާ، ހިތްނުތަނަވަސްވުމާ، މާޔޫސްވުން ފަދަ ކަންކަމުން ސަލާމަތްކޮށްދޭ. ސަބަބަކަށް ވަނީ އޭނާގެ ފުރިހަމަ ޢަޤީދާގެ ސަބަބުން ﷲގެ ޤަޟާ ޤަދަރަށް އީމާން ވެވޭތީ. މި ދުނިޔޭގަ ހިނގާ ކޮންމެ ކަމަކީ ﷲގެ އިރާދަފުޅާ މިންވަރުފުޅުން ހިނގާ ކަންކަން ކަމާ، ފާފަ ފުއްސެވުމަށް އެދި ކުރާ ދުޢާ އިޖާބަ ކުރައްވާ އެމީހުންގެ ފާފަ ފުއްސަވާ އިލާހުކަމާ، އަދި މީހަކަށް ދެރަގޮތެއް މެދުވެރިވުމުން ނުވަތަ އަނިޔާއެއް ލިބުމުން ދާނަމަ، އެކަމުން ސަލާމަތްކުރެވުމަށް އެދި ދަންނަވަންޖެހޭ ފަރާތަކީ ﷲކަން ހިތުގެ އަޑިން ޤަބޫލު ކުރާތި. މީހަކު ޞައްޙަ ރަނގަޅު ޢަޤީދާއެއްގެ ވެރިޔަކަށް ނުވާނަމަ، އެމީހަކަށް ނަފްސާނީ މައްސަލަތައް ކުރިމަތިވެ، ހިތްހަމަޖެހުން ލިބުމަކީ ވަރަށް ނާދިރު ކަމެއް. އެމީހަކު އުޅެންޖެހޭނީ އަބަދުވެސް ހިތްހަމަޖެއްސުމަށްޓަކާ އިސްލާމް ދީނާ ޚިލާފު ކޮންމެވެސް ކަމެއް ކުރެވޭތޯ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. މޫސުމަށް އެޑަން ބަލާލަންތޯ. ދެކުނުގެ އެކި ހިސާބަށް ވިއްސާރަ ކުރާނެ، ގުގުރުން އެކަށީގެންވޭ، އުތުރާ މެދު އަތޮޅުތަކަށް ބައެއް ރަށްތަކަށް ކެރީގެ އަސަރު ފޯރާނެ ކަމަށް ލަފާވޭ. ދެކުނުގެ އަތޮޅުތަކަށް ދެކުނާ ހުޅަނގު ދެކުނުން، އެހެން ހިސާބުތަކަށް ހުޅަނގާ ހުޅަނގު އުތުރުން ގަޑިއަކު 5 މޭލާ 15 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. ވިލާގަނޑުގަ ގަޑިއަކު ގާތްގަނޑަކަށް 35 މޭލު ބާރުމިނުގަ ވައިގަދަވުން އެކަށީގެންވޭ. ކަނޑުތައް އާދައިގެ ވަރަކަށް މަޑުވެފަ، ވިލާގަނޑުގަ އާދައިގެ ވަރަކަށް ގަދަވާނެ. ދިޔަވަރު ބޮޑުވާ ގަޑިތަކުގަ ބައެއް ރަށްތަކަށް އުދައެރުމަކީ މިއަދުވެސް އެކަށީގެންވާ ކަމެއް. ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ މިއަދު ރާޅުގެ އުސްމިން ހުންނާނެ ކަމަށް ލަފާކުރެވެނީ 2 ފޫޓާ 4 ފޫޓާ ދެމެދު. އިއްޔެރޭ މާލެ ވެސް އެރި ނޫންތޯ؟ ސިޔާސީ ހުޅަނގު ރޯޅިއެއް. އާދެ. މިނިވަންކަމާއެކު އެރި. މަޖީދީ މަގު އެދިޔަ ގޮތަށް ގޮސް. މި ޖީބަށް ރާޅުން ސައިކަލް ކިރިޔާ އަވަދިކޮށްނުލި. އެ ރޯޅީގަ. އެ ރޯޅީގަ. އިނގޭތޯ؟ އަޅުގަނޑު އޭރު މަޖީދީ މަގަށް އެރުނީ، އަޅުގަނޑު ދެން ކުޑަކަމަކު ގެޔަށް ގޮސްލާފަ އެނބުރި އަންނަނިކޮށް. އެހެންވެ އަޅުގަނޑު މޫސުމަށް ބަލައިން ދޯ. އަޅުގަނޑަށް ދެން މެޓުގެ ނަތީޖާ މެޓުގެ ނެތްދޯ؟ މެޓަކު ނެތޭ. އަނެއް މަޖީދީ މަގަށް ރާޅު އަރާ ވާހަކަ. ރާޅު އަރާ ވާހަކަ. އިނގޭތޯ؟ މަޖީދީ މަގު މެދަށް ވައްޓާލި. އިނގޭތޯ؟ މޭގަ ފޯނުތަކާ އެއްޗިހި ރާޅުތައް އޮޅި. ބޮޑެތިރާ، ގޮށްރާޅު. ގޮށްރާޅު. އިނގޭތޯ؟ އާދެ، އާދެ. ކޮބާތޯ ތާރީޚަކީ މިއަދު؟ ތާރީޚު، މި ޖުލައި 27 އިނގޭތޯ؟ ޖުލައި 27. ޖުލައި 27އަކީ އެއީ ދިވެހިރާއްޖޭގެ 979 ވަނަ އަހަރުގެ ޖުލައި 27 ވަނަ ދުވަހަކީ ދިވެހިރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް އާއްމު ޚިދުމަތުގެ ހިތްވަރު ދިނުމުގެ އިނާމު އެކި އެކި ފަރާތްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމް ދެއްވާނެ ކަމަށް އިޢުލާން ކުރެއްވި. އިޢުލާން ކުރެއްވީ މި އޭރުގެ ޕްރެޒިޑެންޝަލް އެފެއާޒް އޮނަރަބަލް އަލްފާޟިލް ޢައްބާސް އިބްރާހީމް. ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު ތާރީޚެއް ތިޔަ ދެއްތޯ؟ ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް އިނގޭތޯ އާއްމު ޚިދުމަތުގެ ހިތްވަރު ދިނުމުގެ އިނާމު ދެއްވަން ފެއްޓެވީ ކުރީގެ ރައީސް އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ ވެރިކަމުގަ. އެކަން އިޢުލާން ކުރެވިގެން ދިޔައީ 1900؟ 979 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 27 ވަނަ ދުވަހު އޭރުގެ ޕްރެޒިޑެންޝަލް އެފެއާޒް މިނިސްޓަރ އޮނަރަބަލް އަލްފާޟިލް ޢައްބާސް އިބްރާހީމް. ދެއްތޯ؟ އޭރު ރައީސް މައުމޫންގެ ވެރިކަމަށް އަހަރު ދުވަސް ވެސް ނުވާނެ. އިނގޭތޯ؟ އެހެންތޯ؟ 70 އަހަރެއްގަ ނޫންތޯ ހަވާލުވެވަޑައިގަތީ. ދެއްތޯ؟ 70 އަހަރެއް ނޮވެމްބަރު 11، 0 ގަޑި 0 މިނެޓު. އިނގޭތޯ؟ ހަވާލުވެވަޑައިގަތީ. ވަރަށް ރަނގަޅު އިނގޭތޯ؟ ވަރަށް މުހިއްމު ތާރީޚެއް ތިޔަ ވިދާޅުވެ ދެއްވީ. އިނގޭތޯ؟ ދެން އަނެއްހެން މި މާދަމާ މި ނިމެނީ މި ފުސްނަކަތް. ފުސްނަކަތް. ދެން އޮންނާނެ އަހުލިހަ ނަކަތް. އަހުލިހަ ނަކަތް އައިމަ އަޅުގަނޑުމެން އަހުލިހަ ނަކަތުގެ ވާހަކަ އަނެއްހެން ކިޔާ. އަހުލިހަ ނަކަތުގެ އޮންނާނެ އެއްތޯ ސްޓޯރީ. ސްޓޯރީއެއް އޮންނާނެ. އެއްތޯ. ކިހާ ކައިވެންޏެއް ކުރައްވާތޯ ކުދިން ދެއްތޯ. ކުދިން ތިބި އަދަދާ. އަދަ، އަދަ. އެކަހަލަ ވާހަކަތައް ހުންނާނެ. އެމީހުންގެ އަމިއްލަ ޒާތީ ދިރިއުޅުމެއް. އަހުލިހަ ނަކަތު އޮންނާނެ ދެއްތޯ. އަމިއްލަ ޒާތީ ދިރިއުޅުމެއް އޮންނާނެ ދެއްތޯ. އެ ސްޓޯރީ އަޅުގަނޑުމެން ސްޓޯރީ އަޅުގަނޑުމެން ކިޔާ ދެއްތޯ. ދެން ވަރަށް ގިނަ ބޭފުޅުންނަށް ދެން ވަރަށް ޝައުގުވެރި ކަމަކަށް ވޭ އިނގޭތޯ. ހަގީގަތުގަ ދިވެހިންނަކީ ދެން އަޅުގަނޑުމެންގެ މި ދިރިއުޅުމުގެ ވައްޓަފާޅި ހަމަޖެހިފަ އޮތްގޮތުން ޖަޒީރާ ގައުމުތަކަކަށް ވާތީވެ މޫސުމަކީ އަޅުގަނޑުމެންގެ މި ލައިފްއާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނަ ކަމަކަށް ވޭ. އަޅުގަނޑު މި މޫސުން ކިޔާދޭން ފެށި ފަހުން ވަރަށް ދިމާވާ ކަމަށް މީހުން ބުނަނީ. ދެން އެއީ ދެއްތޯ މިސާލަކަށް މި ކުދިކުދި ބަދަލުތައް އެ ދުނިޔެ އެވެސް ސައިންސެއްތާ ދެއްތޯ؟ އެވެސް ސައިންސެއް އިނގޭތޯ. ކޮންމެ ޒަމާނަކު ކޮންމެ ބަޔަކު ހޯދާފަ ހޯދާފަ ހުރި ސައިންސެއް. އެ މުހައްމަދުބޭ ލިޔުނު އެއްޗެއް ނޫން ހަމަ އެހެން ހޯދާ. ދެން ހަމަ މުހައްމަދުފުޅުބޭ ލިޔުނު އެއްޗެއް ނޫން އިނގޭތޯ. އަދި އެހެން މާދިމެން ވެސް އެމީހުން ހިތަށް އެރި އެއްޗެއް ބުނެފަ އެއް ނޫން. އެ ހަމަ ދިރާސާތަކެއްގެ މައްޗަށް ބިނާކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެ މި ތަރިޔާ ހަނދާ އިރާ މި އަދި ވަޔާ އޮޔާ ހުރިހާ އެއްޗެއް ހިނގާ ގޮތް ދެނެގެން އެ ކޮށްފައި ދިރާސާތަކެއްގެ މައްޗަށް ދެއްތޯ އެ ހަދާފަ ހެރީ. އެޑަމް މި ކޮވިޑު ހަމަ ވަރަށް ގޯސްކޮށްނޭ ހާލަތު. ދުލެއް ނުދޭ އިނގޭތޯ. އިއްޔެ ވެސް މިދިޔަ 24 ގަޑިއިރުގެ ތެރޭ 50 ބޭކަލުން. އަޅުގަނޑު ދެން މި 50 ބޭކަލުން މި ޕޮޒިޓިވް. ޕޮޒިޓިވް ވެގެންނެއް މާ ކަންބޮޑެއް ނުވޭ، ހައިރާނެއް ނުވޭ. އިނގޭތޯ؟ އަޅުގަނޑު ހައިރާން ނުވާނެ ސަބަބު ދަންނަވަންތޯ؟ އާދެ. އެއީ މިހާރު މި ދައުލަތް ސަރުކާރަކުން ހިޔެއް ނުވޭ ތިޔަ ކަމަކާ އުޅޭ. ކޮވިޑް ރަށުތެރެއަށް ދޫކޮށްލާފަ މިހާރު. އެމީހުން އެހެން ކަމަކާ މަޝްޣޫލުވެ ނިމިއްޖެ. ކަމަކާ މަޝްޣޫލުވެ ނިމިއްޖެ. މިހާރު އެކަމަށް ވާހަކަ ދައްކާ މީހަކު ވެސް އުޅެނީއެއް ކިޔަން. އަނެއް މި އެކަން ދެން ހުރި ބަޔަކު ވެސް އުޅެނީއެއް ކިޔަން. އެމީހަކާ އެމީހެއް މިހާރު ދެން ކޮންމެ ރެޔަކު ތިޔަ ނަންބަރު ތިޔަ އަންނަނީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި ފާހަގަކުރެއްވި ގޮތަށް ހަގީގަތުގަ މި ގައުމީ ކަމެއްގެ ގޮތުން މިނިސްޓްރީ ލެވެލްއަށް މިކަން ވެއްޓިއްޖެ. އެހެން ނޫންތޯ؟ މިހާރު އެޗްޕީއޭއާ ހެލްތު މިނިސްޓްރީއާ ކުރަންޖެހޭ ކަމެއް އެ. ވީހާލެއްވާން އުޅެންވީ. ވީހާލެއްވާން އުޅެންވީ. މިސާލަކަށް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އިނގޭތޯ މީގެ ކުރިން މި ކެމްޕޭން ކުރެވުނު ދެއްތޯ މިސާލަކަށް މިހާރު ހަމަ ވަރަށް ގިނައިން ފެނޭ. ތަންކޮޅެއް ކުރީގަ ވެއްޖާ މިސާލަކަށް މާސްކު އެޅުން ކަހަލަ ކަންކަމުގަ ވަރަށް، ވަރަށް މި ސްޓްރިކްޓް އިނގޭތޯ. ވަރަށް ގިނަ ބޭފުޅުން އެކަންކަން ކުރައްވާ. އެހެންނަމަވެސް މިހާރު ހަމަ މަގުމަތީގަ އުޅުއްވާ ބޭފުޅުން، މިސްކިތަށް ވަޑައިގަންނަވާ ބޭފުޅުން، އަޅުގަނޑުވެސް މިހާރު ދެ ދުވަހެއް ވެއްޖެ މި މިސްކިތަށް ނަމާދަށް ދާތާ އިނގޭތޯ. އަޅުގަނޑު މިދިޔަ މިސްކިތް އެކަންޏެއް ނޫން އިނގޭތޯ، ސައިހޮޓާ ކިޔާ. އަޅުގަނޑު މިސްކިތް މި ފާހަގަކޮށްލީ މި ސަބަބަށްޓަކާ އިނގޭތޯ. އެއީ މިސާލަކަށް ވަރަށް ގިނަ މީހުންނަށް ހީވޭ ނަމާދުގަ މިސްކިތުގައޭ މިކަން އޮންނަ. މިސްކިތުގަ މިސާލަކަށް ސަރުކާރުން ނާންގާ ގައިދުރު ކުރާކަށް. އެކަމަ އަޅުގަނޑު މިދިޔަ ދެ ދުވަހު އެރި ހުރިހާ މިސްކިތްތަކެއްގަސް ގައިދުރު ކުރޭ. އެބޭފުޅުން ރައްކާތެރި. އަދި މިސްކިތް ގޯސްވެގެން މި އަނެއްކާ ހަމަ ވަރަށް މަދު މީހަކު ނޫނީ އަޅުގަނޑަށް މާސްކު ނާޅާ ނުފެނޭ. ހުރިހާ ބޭފުޅުން ކަހަލަ ގޮތަކަށް މުސައްލަ ގެންދަވާ. ވަރަށް ރަނގަޅު އިނގޭތޯ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންގެ ސޮސައިޓީ ތެރޭގަ އެހެން ކޮންމެވެސް ދިމާލަކުންނޭ މި ގޯސް ހިނގަނީ. މިކަންކަން ހޯދޭނީ، މިކަންކަން ރަނގަޅު ކުރެވޭނީ، މިކަންކަން ބެލޭނީ، ގައުމީ ފެންވަރެއްގަ މިކަމާ ދޭތެރޭގަ ވާހަކަ ދައްކާ. ތިޔަ ސައިހޮޓާތައް ބައްލަވާ. އާދެ، ބައްލަވާ. އިނގޭތޯ ހަމަ ޖެހުނު ގޮތަކަށް އަނެއްކާ މިހާރު ހަމަ އަޅުގަނޑުމެންނަށް މިހެން ބައެއް ސައިހޮޓާތަކުގަ ތިބޭއިރުގަ ފެނޭ އިނގޭތޯ. ހަމަ ގުޅޭ ބުނާއިރަކަށް އަތުން ގުޅޭ އިނގޭތޯ. އެއްވެސް ހަމައެއް ލަމައެއް ނޯވޭ. އަނެއްކާ ޒުވާން އިނގޭތޯ ފުރާގެ ކުދިވެރި ގުރޫޕްތައް އެ ތިބެނީ. އެކަކު ސިނގިރޭޓް ބޮނީ، އަނެއްކާ އަނެކަކު އިރުކޮޅަކުން ބަޓުބުރި އަތުލާ. ދާ މި ތިވިދާޅުވާ މިހާރު މަޖީދީމަގު އަޅުގަނޑުމެން މިހެން ބުރެއް ޖަހާލާއިރުގަ މާސްކު ނާޅާ މީހުން މަދެއްނު. މަދެއްނު. އިނގޭތޯ؟ އެޅި މީހުންނަށް ވުރެ ނާޅާ މީހުން. އަނެއްކާ ނާޅާ މީހުން އަޅުގަނޑުމެންނާ ދެން ހާދަ ބޮޑަށް ބަލޭ އިނގޭތޯ؟ ވަރަށް ބޮޑަށް. މިއޮއްދާ ގޮތޭކޮ. ދެން އެހެން ނުބުނާ ކަހަލަ. ދެން މި އެހެން ބުނި ކަހަލަ. ބުނާ ކަހަލަ. ބުނާ ކަހަލަ އިނގޭތޯ މިއޮއްދާ ގޮލޭކޮ ތިވިދާޅުވާ އެހެން ބުނާ ކަހަލަ. ދެން އަޑު ނާންނަންޏަކާ ދެން ނޭނގެ ހިތުގަ ދެއްތޯ އެ އިބާރާތް އެހެން ގޮތަކަށް ވެދާނެ ކަން. އެޗްޕީއޭން ބުނީ މިދިޔަ 24 ގަޑިއިރުގެ ތެރޭގަ ކޮވިޑަށް 50 މީހުން ޕޮޒިޓިވް ވެފައިވާކަމަށް. އޭގެ ތެރޭ ގިނައީ ދިވެހިން. އެއީ 34 ދިވެހިން. ދެން ހިމެނެނީ ބަންގްލަދޭޝްގެ 14 މީހަކާ އިންޑިއާގެ ދެ މީހެއް އިނގޭތޯ. ދެން މިއަދު ޕޮޒިޓިވްވި މާނައަކީ މިދިޔަ 24 ގަޑިއިރުގެ ތެރޭގަ އިއްޔެ ޕޮޒިޓިވްވި މީހުންގެ އަދަދާއެކު ރާއްޖޭގެ އަދަދު މިހާރު މިހިރީ 3300 ނައްޓާ އިނގޭތޯ. 3302އަކަށް އަރާފަ. ދެން ލޮކްޑައުންގެ ހާލަތަށް ލުއި ދިން ފަހުން ކޮންމެ ދުވަހަކުވެސް ރާއްޖޭން ގިނަ އަދަދެއްގެ މީހުން ކޮވިޑަށް އެބަ ޕޮޒިޓިވްވޭ. ދެން ނިސްބަތުން ރާއްޖޭގަ އަދިވެސް މި ޓެސްޓު ކުރެވެނީކީ އެކަށީގެންވާ ރަނގަޅު އަދަދެކޭ އަޅުގަނޑު ނުދަންނަވާނަން. އެއީ 600، 700، 800، 1000އަކަށް ވަރަށް މަދު ދުވަހެއްގަ މިހާރު އަރަނީ އިނގޭތޯ. ދެން މިދިޔަ ހުކުރު ދުވަސް އިނގޭތޯ. ހުކުރު ދުވަސްތޯ؟ މިއަދު މި ހޯމަތޯ؟ މިއަދު ހޯމަ ދެއްތޯ؟ އެހެންވީމަ ވާނީ ހޮނިހިރަށް އިނގޭތޯ. މިދިޔަ ހޮނިހިރު ދުވަހަކީ ރެކޯޑު އަދަދަކަށް މީހުން ބައްޔަށް ޕޮޒިޓިވް. އަޅުގަނޑުމެންގެ އަދަދަކީ ކިހާވަރެއްތޯ؟ އަޅުގަނޑުމެންގެ އަދަދަކީ 3302. އެހެންތޯ؟ ސިލޯނުގެ މި އަދަދަކީ 2782. 82. ކިހާ އަޅުގަނޑުމެންގެ އެކްޓިވް ކޭސް؟ އަޅުގަނޑުމެންގެ އެކްޓިވް ކޭސްއަކީ 738. ސިލޯނުގެ އެކްޓިވް ކޭސްއަކީ 765. ދިވެހިރާއްޖޭގެ ހަރަދުވީ 1 ބިލިއަން މިހާރު 1 ބިލިއަން ދެން މިހާރު ރަސްމީކޮށް ހަރަދުވެއްޖެ. ސިލޯނުގަ ދިޔަ ހިސާބުން ވެސް ދޭހެން އަޅުގަނޑު ސީދާ. ސިލޯނުގަ ތިއޮތީ 75 ރުޕީސް. އެއީ އަދި އެހެން އެއްޗެއް ދޯ. އެއީ އަމީ މިވަގުތު ކަރަންޓީނުގަ ތިބީ. އެގޮތަށް ރޭ ދޯ ހަބަރުތަކާ އެއްޗެހި ފަތުރަނީ. ބަލަ، ޕޮއިންޓަކީ، ތިޔަވަރުގެ އަދަދަކަށް މީހުން ވަނީ މި ވީއިރުގަ މިހާވަރަށް ފައިސާ ހަރަދުކޮށް. ފައިސާ ހަރަދުކޮށް. މިހާ އޭރުގަ ތިޔަވަރަށް ދާން ވެގެން ނެގި މަރުހަލާގަ އުޅެނީ 14 މީހުން، 13 މީހުން، 15 މީހުން، މައްޗަށް ދިޔަ ދުވަހުވެސް ދިޔައީ މި 190ހާ މީހުން ކަންނޭނގެ. އެންމެ ދުވަހަކު 197. މި ދެން އެ މި ގޮއްސަ ދެން މަޑުމަޑުން ދަށަށް ދަމުން ގޮސް 12، 13، 14ގަ ނޫންތޯ އުޅުނީ. ދެން މިހާރު ދޫކޮށްލި ފަހުން މި 40ން، 50ން، 60ން، 70ން ޖަހަމުން އެދަނީ. އެމީހުން ބުންޏޯ އެޗްޕީއޭން އެބަ ކަނޑައަޅަޔޯ 80، އަޅުގަނޑަށް ސަރުކާރުގެ އިސް އޮފިޝަލަކު ވިދާޅުވި އިނގޭތޯ. ދެކޮޅު ބުނި އަޅުގަނޑު ދަންނަވާނެ ވާހަކަ. އެބޭފުޅުން ވިދާޅުވިޔޯ 80އެއް ނާރަންޏާ ރަނގަޅޭ. 77 ވެސް 80އަކަށް ނާރާތަ؟ އެހެން 15 ޖެހިއިރު ކީއްވެހޭ ބަންދުކޮށްގެން އޮބިއަޅައިގެން ގުޅުނީ؟ ތި ރަނގަޅު ވާހަކަ. ތި ބަހުސް ކުރައްވަން އިނގޭތޯ. 15 ޖެހިއިރު އޮބިއަޅައިގެން ގުޅުނީ. މިހާރު 60ން 70ން ޖަހާއިރުގަ މިއޮތީ އެންމެން ނިކުމެ މާސްކެއް އަޅަނީއެކޭ ނޫން. އެމީހަކާ އެމީހެއް ލާޗާރު ބިޗާރަ ހަމަ މި އުޅެނީ ދެއްތޯ މިތާގަ. އެހެން. މިއޮތީ އެމްއާރްއެމް އެކަނި ތިކަމާ މިހާރު މި ފައިޓު ކުރަނީ. އެމްއާރްއެމް އާ ހަވާލު ކުރަން ވީ އަޅުގަނޑު. އެމްއާރްއެމް އެތިބެ ދައްކާ މި މީހުން ވެދެއްތޯ މިކަން ކުރާނެ. ދެން މީގެ ވާގޮތަކީ އިނގޭތޯ މިސާލަކަށް ދެން އެމްއާރްއެމް ހިންގަވަނީ މި މިދިޔަ މިނިވަންކަމަށް 55 އަހަރު އިއްޔެ ފުރުނުއިރުގަ އޭގެ ތެރެއިން 30 އަހަރު ގައުމު ހިންގެވި ލީޑަރު އިނގޭތޯ. ވަރަށް ތަޖުރިބާ ވަރަށް ތަޖުރިބާ ހުންނާނެ. ދެން އަޅުގަނޑަށް ހީވަނީ މިކަހަލަ ކަންކަމުގަ އިނގޭތޯ ރައީސް މައުމޫނުގެ ދުވަސްވަރުވެސް މިކަހަލަ ބަލިމަޑުކަން ރައީސް ނާސިރުގެ ދުވަސްވަރުގަ އަދި އެއަށްވުރެން މާބޮޑެތި ބަލިމަޑުކަން ދިވެހިންނާ ކުރިމަތިވެގެން ދިޔަ. އެކަހަލަ ކަންކަމުގަ ގައުމީ ލެވަލްއެއްގަ އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްގެން އެކަންކަމުން އަރައިގަތީ. އަޅުގަނޑު ނުދަންނަވަން އިނގޭތޯ ސަރުކާރުން އަޅުއްވި ފިޔަވަޅުތައް ގޯހެކޭ. އެހެންނަމަވެސް އެޑަމް ފާހަގަކުރެއްވި ފަދައިން 1 ބިލިއަން ރުފިޔާ އަޅުގަނޑުމެން ޚަރަދު ކުރިއިރުގަ އަޅުގަނޑުމެން ކަނޑައެޅިން ދެއްތޯ މިއަދު މިވެނި އަދަދަކަށް 75 ވެންޓިލޭޓަރެއްތޯ 200 ވެންޓިލޭޓަރު ގެންނަ. މި ރާއްޖެ ގެނެވުނީ ކިތައް ވެންޓިލޭޓަރުތޯ؟ އަޅުގަނޑުމެން ކޮވިޑްގެ ބަލިމަޑުކަމުން ނިމިގެން ކަމަށް ހީކޮށް، ލޮކްޑައުންގެ ހާލަތަށް ލުއިދިން ފަހުން، ދިވެހިރާއްޖޭގެ މި އަތޮޅުތެރޭގެ ތަނަކުން ކޮވިޑަށް ޓެސްޓު ކޮށްލެވޭ ގޮތްވި އިނގޭތޯ؟ އެހެމަ އެ ވިދާޅުވާ ޕީކް ސީޒަންގަ އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވުނީ ކޮން ކަމެއް ހެއްޔޭ؟ އަޅުގަނޑުމެންނަށް ކުރެވުނީ ކޮން ކަމެއް ހެއްޔޭ؟ އަނެއްކޮޅުން މިއަދު އިނގޭތޯ، މިއަދު އިންތިހާ ދަރަޖައަށް މީހުން އިތުރުވަމުން ދާއިރު، ލޮކްޑައުން ހާލަތަށް ލުއިދިންއިރު 2000 ކޮންމެސް ވަރެއް އޮތީ. މިހާރު ލޮކްޑައުންގެ ހާލަތަށް ލުއިދިންތާ މަސްދުވަސް ވާން ކައިރިވެފައިވާއިރުގަ 3300އަށް އެ އަދަދު މި އެރީއޭ. ދިވެހިރާއްޖޭގެ އެމްއާރްއެމް ކިޔާ ޕާޓީއެއް ނޫނީ އެކަމާ ބެހޭ ގޮތުން ވާހަކަވެސް ދައްކާ ބަޔަކު އުޅެނީ ކިޔަނީ. އާދެ، ބަލަ، މި ސިލޯނުގަ މަރުވީ ވެސް އަދި އެންމެ 11 މީހުން. 11. މިކޮޅުން މިހާރު 15 އިނގޭތޯ. 15 ޖަހައި އަނެއްކާ ސިލޯނުގަ. އަޅުގަނޑުމެން މި ކިޔަނީ 4 ލައްކާގެ އާބާދީއަކާ 17 މިލިއަން މީހުންގެ އާބާދީއެއްގެ ވާހަކަ އިނގޭތޯ. އެ ކޮމްޕެއާ ކުރާއިރު ވަރަށް ގޯސްކޮށް ދެއްތޯ މިއޮތީ ރާއްޖޭގެ ހާލަތު. ވަރަށް ބޮޑަށް ގޯސް. އެކަމް ތިބުނީ އެޗްޕީއޭއިން ބުންޏާ 70 80އަށް ދަން ހުރީގައި. ސަރުކާރު އިސް ބޭފުޅަކު ވިދާޅުވޭ، މަޝްވަރާތަކުގެ ބައިވެރިވާ ބޭފުޅަކު ވިދާޅުވޭ، ބޭފުޅުންގެ އޮފިޝަލުން ދެން ނޫސްވެރިންގެ ބައްދަލުވުމަކު ވިދާޅުވެ، 80އެއް ނާރަން، 80އަކީ ކޮން އަދަދެއްތޯ އަޅުގަނޑު އަހާލަން ބޭނުން. 80 80 މުންޑު ކަނޑާ. އަޅުގަނޑުމެން ކުރީގަ 80 80ގެ މުންޑު ފަހާ އުޅުން، ނަގާ އުޅުން ދެއްތޯ. ރިކަވާޑް 2106. ސިކްސް ދެއްތޯ. އަޅުގަނޑުމެން މިހާރު ރިކަވާޑު ވެއްޖެ ތިވަރު އިނގޭތޯ. އެހެންތަ ވާނެ ގިނައިން ޖެހިއްޖެ ވިޔަ. މިހާރު އަނެއްކާ މިތާ ރިކަވާ ވާނެތާ އެތަނަށް ގެންގޮސް ނެރޭ. މިހާރު އަޅުގަނޑުމެން ރިކަވާޑު މިއުޅެނީ 2534ގަ. އެހެންވީމަ އެކޮޅުން މި ސިލޯނުގަ ރަނގަޅަށް ބަލަހައްޓޭ. އެހެން އެކޮޅުގަ ރިކަވާޑު ވާ ރޭޓު 75 ދޯ. އެއީ ކަރަންޓީނު. ކަރަންޓީނު ދޯ. އަޅުގަނޑު ކުރި ހަރަދު އެއްކޮށް. ތިޔަ މި ކޮމްޕެރިޒަން ހައްދާލި މީގަ ހުރި މި ނުރައްކާތެރިކަމެއް ފެނޭނު. ވަރަށް ބޮޑަށް. އަޅުގަނޑުމެންގެ މި މާ ކުޑަކުޑަ އާބާދީއެއް މިއަށް ހަރަދުކުރި އަދަދު ތިބުނީ 2 ބިލިއަނާ ކައިރިކުރަނީ މިހާރު. ކީއްކުރާނެ ދެއްތޯ. ކޮވިޑަށް މިހާރު ރޭގަ އަޅުގަނޑު ދުށިން މި ޕޯސްޓަރެއް މި ކޮވިޑަށް ހަރަދުކުރި މި ފައިސާތައް ކޮބާހޭ ކިޔާ ހުންނަ ޕޯސްޓަރެއް. ދެން ހަމަ ދެވަނަ އެމްއެމްޕީއާރްސީ ދެން އައީ ދެއްތޯ؟ ކޮވިޑް މި މާ ކޮވިޑާ ޕީއާރް އަދި މިހާރު ހުރިހާ އެއްޗެއް ކޮވިޑް ބޮލުގަ މި އަޅުވަނީ. މިވެނި ކަމެއް ނުވޭ، ކޮވިޑް ބޮލުގަ، އެވެނި ކަމެއް ނުވި، ކޮވިޑް ބޮލުގަ، އެވެނި ކަމެއް މި މީހަކު މަރުވި، ކޮވިޑް ބޮލުގަ. ދެން މިހާރު ވާގޮތަކީ އެޑަމް އިނގޭތޯ މި އަޅުގަނޑުމެންގެ ތެރޭގަ ކަންކަން މި ވާގޮތަކީ މިހާރު އާއިލީ ވެރިކަން ކުރާނެ ވަކި މީހެއް އިނގޭތޯ. މި ކޮރަޕްޝަނާ ފަސާދަ ހިންގާނެ ވަކި މީހެއް. އެ މިހާރު މީހުންނަށް ކިޔާ ނަންނަމަށް އެހެރީ ހަދާފަ އިނގޭތޯ. ދެން ހުރިހާ އެއްޗަކީ އިންޑިއާ ކަނޑުގެ ހަމަޖެހުން. ހަމަޖެހުން. އެނޫން ކަމެއް ދެން މިތާ. އޭތި އޯކޭ ވެއްޖެ ދެން މި ކޮވިޑަކަށް ވެސް. މިހާރު މިސާލަކަށް އެޑަމް ތި ކިޔަނީ އެމްއެމްޕީއާރްސީގެ ފައިސާގެ ވާހަކަ. މިދިޔަ ދޮޅު އަހަރު ތެރޭ އެމްއެމްޕީއާރްސީން ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަން މި ކުރިއަރުވަން ކިތައް މިލިއަން ރުފިޔާގެ ބަޖެޓް ދީފި؟ ކިތައް ކަންތައް ކޮށްފި؟ އެނެއްކާ އަނެއް ބޮޑު ވާހަކަ ދައްކަން، ދައްކަން ޖެހިއްޖެ ދެން ވަރަށް ގިނަ ވާހަކަ ވަރަށް ގިނަ ވާނެ. އެހެން އެ ވާހަކަ ނުދައްކަ އިނގޭތަ؟ އެހެން ޅިޔަނުގެ ވާހަކަ ދައްކަން ޖެހެނީ. ޅިޔަނުގެ ވާހަކަ ދައްކަން ޖެހެނީ. އެހެން ނުދެއްކޭނެ ވާހަކަ އިނގޭތަ؟ އަޅުމެން މިހާ ހިސާބުން ރީތި މި ބޮޑުބެރު ލަވަޔަކަށް ދެން ޖެހިދާނެ. މި މިނިވަންކަމުގެ އިހުސާސްތައް މި އަޅުމެން މިތިބީ މިނިވަން ދުވަހުގެ އުފަލުގައެއްނު ދެއްތޯ؟ އުފަލުގަ އެހެންތޯ ކިޔަނީ؟ މުނާސަބަތުގަ. މިނިވަން ދުވަހުގެ މި ކަލަންޑަރުގަ އޮންނަނީ އެހެން ދެއްތޯ؟ މުނާސަބަތު ތެރޭގަ އަޅުގަނޑުމެން މިއޮތީ މި ތިބީ ދެން އެ އިހުސާސް އަޅުގަނޑުމެންނަށް ދެން ކުރެވެންޏާ ކުރަންވީ. ކުރެވެން. ވިކާލީމަ އެނގޭނެ ކުރެވޭ. އަޅުގަނޑަށް ދެން އެ ވާހަކަ އަޅުގަނޑަށް ކުރީ ދުވަސް މި އިއްޔެ ސަރުކާރު ބޭފުޅަކު އަޅުގަނޑު މެސެޖް ކޮށްފަ ދެންނެވި. ކުރެވޭތޯ؟ އެ މެސެޖް ކުރީ މިގޮތަށް، ހެޕީ އިންޑިޕެންޑެންސް ޑޭ ކިޔަން ނުކެރިގެން މިއުޅެނީ އެ ބަލާނުގެންފާނެތީޔޯ. އައްދެ. ދެން އަޅުގަނޑު ބުނީ އަޅުގަނޑަކީ އެ ފާޑު މީހެއް ނޫނޭ. އިނގޭތޯ؟ އަހަރުމެން، އަޅުގަނޑަކީ މީހަކު އިންޑިޕެންޑެންސް ޑޭ ބުނެފަ މެސެޖް ކޮށްލާއިރު އައްދެ އަހަރުމެންގެ މިނިވަންކަމާ ބެހޭ ކިޔާ. އަޅުގަނޑު ދެން ގެންގުޅޭ އުސޫލެއް އޮވޭ. އަޅުގަނޑު މީ ދެ ތިޔަ ކަހަލަ އެއްވެސް މުނާސަބަތެއް ވީ އިރެއްގަ ތިޔަ މި މެސެޖް ފޮނުވާ، މެސެޖް ބަލައިގަނެ. އަދި މެސެޖް ފެނުނު ކަމަށް ވެސް ހަދާ މީހެއް ނޫން. އަޅުގަނޑު ދެން ވަރަށް ނުފޮނުވާ. އެކަމް ދެން ޚާއްޞަ ބައެއް ބޭފުޅުން އެހެން މެސެޖް ކޮށްލީމަ އަޅުގަނޑު ދެން ޚާއްޞައެއް ވެސް ނޯންނާނެ، އާންމެއް ވެސް ނޯންނާނެ. ﷲ އަޢުލަމް ފޯން ނިއްވާލާނެ. އެހެން ފޯން ނިމުނު ދެއްތޯ؟ މިނިވަންކަމޭ ލިބިފަ އޮތީ. ޤުރުބާންވެގެން. ފިނިގެން ތިބެން މަގު ފަހި މިވީ. ޤުރުބާންވެގެން. މިނިވަންކަމޭ ލިބިފަ އޮތީ. ޤުރުބާންވެގެން. ކަނޑުފަގުތަކުން ހޯދަން ނަފާ. މަޑުޖެހި މިތާނގާ ތިބެވުނީ. ކަނޑުފަގުތަކުން ހޯދަން ނަފާ. މަޑުޖެހި މިތާނގާ ތިބެވުނީ. އުފަލުން މިތަން ދެކިލަން އައީ. އުފަލެއް ހިތަށް ލިބިދޭ ކަމުން. އެންމެން އެކީ އުޅެމުން އައީ. އެކުވެރި ބައެއް ކަމުގަ ވުމުން. މިނިވަންކަމޭ ލިބިފަ އޮތީ. ޤުރުބާންވެގެން. ފިނިގެން ތިބެން މަގު ފަހި މިވީ. ޤުރުބާންވެގެން. މިނިވަންކަމޭ ލިބިފަ އޮތީ. ޤުރުބާންވެގެން. އެހާ ފިނިގެން ތިބެން މަގު ފަހި މިވީ. ޤުރުބާންވެގެން. ކަނޑުފަގުތަކުން ހޯދަން ނަފާ. މަޑުޖެހި މިތާނގާ ތިބެވުނީ. ކަނޑުފަގުތަކުން ހޯދަން ނަފާ. މަޑުޖެހި މިތާނގާ ތިބެވުނީ. އުފަލުން މިތަން ދެކިލަން އައީ. އުފަލެއް ހިތަށް ލިބިދޭ ކަމުން. އަހާ އެންމެން އެކީ އުޅެމުން އައީ. އެކުވެރި ބައެއް ކަމުގަ ވުމުން. މިނިވަންކަމޭ ލިބިފަ އޮތީ. ޤުރުބާންވެގެން. ފިނިގެން ތިބެން މަގު ފަހި މިވީ. ޤުރުބާންވެގެން. މިނިވަންކަމޭ ލިބިފަ އޮތީ. ޤުރުބާންވެގެން. ފިނިގެން ތިބެން މަގު ފަހި މިވީ. ޤުރުބާންވެގެން. ކަނޑުފަގުތަކުން ހޯދަން ނަފާ. މަޑުޖެހި މިތާނގާ ތިބެވުނީ. ކަނޑުފަގުތަކުން ހޯދަން ނަފާ. މަޑުޖެހި މިތާނގާ ތިބެވުނީ. އުފަލުން މިތަން ދެކިލަން އައީ. އުފަލެއް ހިތަށް ލިބިދޭ ކަމުން. އެންމެން އެކީ އުޅެމުން އައީ. ދިނިގެން ތިބެން ޤުރުބާންވެގެން ދިނިގެން ތިބެން މަގު ފަހިމިވީ. މިނިވަންކަމޭ ލިބިފާ އޮތީ. ދިނިގެން ތިބެން މަގު ފަހިމިވީ. މި ބިމަށްޓަކާ ޤުރުބާންވެގެން. އަހާ، މި ބިމަށްޓަކާ ޤުރުބާންވެގެން. މި ބިމަށްޓަކާ ޤުރުބާންވެގެން. އަހާ، މި ބިމަށްޓަކާ ޤުރުބާންވެގެން. ރޫޙަކުން ޤައުމީ އުފަންވީ. ޖޯޝެކޭ ހިތުގާ ހިނގާމީ. ދޫތަކުން ލަވަތައް ކިޔަންވީ. ދުވަހެކޭ ޤައުމީ އައީ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ އިނގޭތޯ. މިނިވަން ދުވަހުގެ ތަހްނިޔާވެސް އަޅުގަނޑުމެން ހަމަ ހުރިހާ ބޭފުޅުންނަށް އަރިސް ކުރަން އިނގޭތޯ. އޭ ބައްލާ، މިހާރު މި މަޝްވަރާއަށް ގޮވާލެއްޕެ ކިހިނެއް ވީ؟ އިތުރު ކަމެއް މިތާ އުޅެނީތަ؟ އަސް މިހާރު ދެން އިންޑިއާ ކަނޑުގެ ހަމަޖެހުން ގާއިމް ކުރަން ބޭނުންވެއްޖެ މަޝްވަރާތައް ބޭނުންވާނެ. ބޭނުންވާނެ. އެމީހުން އުޅޭ ހަމަޖެހުން ގާއިމް ކުރަން ރޭ މަޖީދީމަގަށް ނިކުމެގެން ބަޔަކު. އެހެންތަ؟ އެމީހުން ބުނީ އިންޑިއާ ހަމަޖެހުން، އިންޑިއާ ކަނޑު ހަމަޖައްސަނީޔޯ. އަޅުގަނޑުމެން މިހާ ބޮޑަށް ހަމަޖެހުން ގާއިމް ކުރަން އުޅެނީ ކޮޅުން މަތިންދާ ބޯޓެއް ވެސް މިކޮޅަށް ގެނެސް. އެކޮޅުން މިހާރު ހަނިމާދޫ ބަލަހައްޓަނީ، ކަނޑުއޮޅި ބަލަހައްޓަނީ މި އެމީހުން. ދާ އެމީހުންގެ ރާޑަރު ހުރީ ކިހާވަރަކަށް ކަމެއް އަހަރުމެންނަކަށް ނޭނގެ. ކިޔަނު އައްޑުއަތޮޅުގެ އެމީހުން. ލާމަތޮޅުގެ އެމީހުން. ދެން އުލިގަމުގެ ވެސް އެމީހުން ކަމުގެ. ދެއްތަ؟ ތުރާ ކުނާ ހިސާބުގަ. ދެން ކިހިނެއް ދާ މި ހަމަޖެހުން ގެންނަން ތިޔަ މަސް ވާހަކަ ދައްކާނެ. އަހަރު މަންމަ ބުނީ އިންޑިއާ އެއްޗެއް ދިޔަޔޯ އަހަރު ދޮރުމަތި. އާ، ދިޔައޭ ތެދެކޭ. މި އަނެއްކާ ތިޔަ ފެހެންދޫ ވެސް ވަނީ އިންޑިއާ ޑިންގީއެއް އައިސް. އާ، ޑިންގީ. އެމީ ހަމަ ކުދިން އުފުލަނީ ދޯ. އެކަހަލަ ގޮތަކަށް އެއްކަމެއް ތީ. ދެން މި ތި ވިދާޅުވާ ތި މިހާރު މަޑުކޮށް، މިހާރު އެޑަމް އަނެއް ކޮންމެ ކަމަކާ އެކަމާ އެކޮޅު ކޮން ކަމެއް ނުވެގެން އެ އުޅެނީ. މިނިވަން ދުވަހެއް އަޔަސް، ގައުމީ ދުވަހެއް އަޔަސް އިނގޭތޯ. މިއަދު ޗައިނާ މިނިވަން ދުވަހާ ދިމާކޮށް އިއްޔެގެ ޗައިނާ ބަޔަކު އިންވެސްޓް ކުރަން އަޔަސް ހަމަ އިންޑިއާ ކަނޑުގެ ހަމަޖެހުމެއްގެ ވާހަކަ. އަޅުގަނޑުމެން ނޫޅެމޭ އޮޅިގެން މި އިންޑިއާ ކަނޑު ކަމަކަށް. އިންޑިއާ ކަނޑު ކަމަށް އޮޅިގެން ނޫޅޭ ބަޔަކު މީހުން. އަޅުގަނޑުމެން އިންޑިއާ ކަނޑަކުން ވަރަށް ދަތުރު ނުކުރާ. އަޅުގަނޑުމެން މި ދަތުރު ކުރަނީ ކާރިދޫ ކަނޑުން. ކާރިދޫ ކަނޑުންނާ، ބަރަވެލި ކަނޑުންނާ. ބަރަވެލި ކަނޑުންނާ. އެތަންތަނު. އިނގޭތޯ އަޅުގަނޑުމެން. އަޅުގަނޑު ކިޔޭނެ މި ހަމަ މި ރާއްޖެ ކަނޑެއް ކީމަ ނިމުނީ. ދެ އަޅުގަނޑު ކީމަ ނިމުނީ. މި އަޅުގަނޑު މުންޑޫ ކަނޑު އޮންނަނީ. އިނގޭތޯ ޗާޓުގަ އޮންނަނީ މުންޑޫ ކަނޑު ކަމަށް އޮންނަނީ. އޮއްވާ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތީ އެރަށަށް. އިނގޭތޯ ރައީސުލްޖުމްހޫރިއްޔާ މި، ރައީސުލްޖުމްހޫރިއްޔާ ނޫން، އެޓޯލްސް މިނިސްޓަރ އިލްޔާސް އިބްރާހިމް މި ވަޑައިގެންނެވި މި މާބައިދޫ. ޖެހިގެން އޮންނަނީ މާބައިދޫ. ކަމަށް ކާރި ކާރި ގޮވާލީމަ، އޯއްޔެ ގޮވާލީމަ، މި އަނެއް މީހާ އަޑު އިވޭ ހިސާބުގަ އޮންނަ ދެ ރަށުގެ ވާހަކަ ދައްކާ. ދެން އެދަމަ ކަނޑެއް ގޮވޭ. ދެން ކަނޑު މި ނިސްބަތް ކުރަނީ މި ޗާޓުގަ މި މުންޑޫ ކަމަށް. ދެން އިލްޔާސް ވަޑައިގަތީމަ މި ކޮންކަމެއްތޯ ބޭނުމޭ ބުނި އެ މުންޑޫ ކަނޑުގެ ނަން މާބައިދޫ. މާބައިދޫ ކަނޑަށް ބަދަލުކޮށްދޭ. އެއީ މި ގޮތެއް މެ ދަތިވެ. މި ގޮތެއް ދަތިވެ ކަމަށް ކިޔައީ ދޭ. އެ ގޮތަށް އަޅުގަނޑު ސެދޭނެ ދެއްތޯ. އިންޑިއާ ކަނޑު ރާއްޖެ ކަނޑަށް ބަދަލުކޮށް. ދޭ، ދޭ. އެ ދޭނެވެ ހިބާ. ކީއްވެ ނޭދެއްވީ؟ އަޅުގަނޑު ސެދެވޭނު ހަމަ. އަޅުގަނޑު ވެސް އެކަހަލަ ކަމަކަށް އެދުނީމެ. އަޅުގަނޑު އެ އަނެއްކާ މި ކަނޑުގަ ހަމަޖެހުން ގެންނެވި. އަސްލު ވެސް. އެހެންނޫންތޯ؟ މުންޑޫއާ މާބައިދޫ ދޭތެރޭ މި އޮންނަ ކަނޑުގެ ހަމަޖެހުމަކީ އެ ދެރަށުގެ ހަމަޖެހުން ގުޅިފައި. ހަމަޖެހުމާ. ކޮން އިންޑިއާ ކަނޑެއް ދެއްތޯ؟ ދެން އިލްޔާސް ވިދާޅުވި ތިޔަ ވާހަކަ ޖެހޭނީ ދަންނަވާލާނެ. ބޮޑު ވިޔަ ދެއްތޯ؟ އަޅުގަނޑު ވެސް އެއްފަހަރު ރައީސަކަށް ދެންނެވީމެ. އަޅުގަނޑުމެން ރަށާ މާރަންދުއާ ދޭތެރޭގަ މި އޮންނަ ފަރުކޮޅަކަށް މާރަންދު ފަރު ކިޔަނީ. ރާމްތަކަންދު ފަރު ކިޔަނީ. ކިޔަނީ ކިޔަ. ދެއްތޯ؟ އެ ދެރަށުގެ ހަމަޖެހުމާ ގުޅިފަ އޮތީ. އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަށް ހަމަޖެހުމާ ގުޅިފަ މި އޮތީ އެ ފަރުތަކާ ކަނޑުތައް. އެކަމަކު މި މީހާ މި ކިޔަނީ މުޅިން އިންޑިއާ ކަނޑެއްގަ، އިންޑިއާ ކަނޑު އޮންނާނެ އިންޑިއާގަ. ދެން އިންޑިއާ އޯކޭ، މައްސަލަ ނެތޭ. އިންޑިއާ ކަނޑު ނޫންކަން ނޭނގިގެން ނޫޅޭ. އެހެންވީމަ ދެން މިނިވަން ދުވަހެއް އަޔަސް، ގައުމީ ދުވަހެއް އަޔަސް އިނގޭތޯ، އަދި މި ޝަހީދުންގެ ދުވަހެއް އަޔަސް، އިންޑިއާ ކަނޑެއްގެ ވާހަކަ ދައްކައިގެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ ތި އެހެން ކޮންމެސް އެޖެންޑާއެއް ތިޔަ ގެންގުޅެނީ. އިންޑިއާ ސަފީރު ވެސް އިއްޔެ ނެރުނު ބަޔާނެއް ކުއްލިއަކަށް މިނިވަން ދުވަހާ ދިމާކޮށް ބަލަހައްޓަން. އަނެއްކާ އޭގަ އޮތީ ކީކޭ؟ ތިމަންނަމެން ދިވެހިން މި ބަލަހައްޓަނީ. އިނގޭތޯ؟ މިވެނި އަދަދަކަށް ކާބޯތަކެތި ފޯރުކޮށްދީފީމޭ، ދިމާވާ ކޮންމެ ދަތިކަމެއް ތިމަންނަމެން މިދަނީ ވަރަށް ގާތުން، އިންޑިއާ އޮތީ ކޮން ހާލެއްގަ؟ ދިވެހިރާއްޖޭގެ މިނިވަން ދުވަހުގަ ދިވެހި ރައްޔިތުންގެ މޫނުމަތީގަ ތަފާލެއް ޖެހުން ކަހަލަ ކަމެއް ނޫންތޯ އެ؟ އެހެން ދުވަހު ދިން ބޮއްކުރާގެ ވާހަކަ އިންޑިއާ މީހުން ދައްކާކަށް ނުޖެހޭ މިނިވަން ދުވަހަކު އެ. އިނގޭތޯ؟ އިންޑިއާ މީހުން ލަދުގަންނަން ޖެހޭނު ތި ބުރިޖާ، މީނަ 50 ބުރީގެ އިމާރާތާ. މި ކޮންތާކު؟ އިންޑިއާއަކަށް ނުދެވޭނެ ކަހެއް. ނުދެވޭނެ. އިންޑިއާ އަނެއް ހަދާ އެއްކަ ހުރޭނު ކޮކީ ފިހާރައިގަ ހުރޭނު އެއްކަ ބްރިކްސް އެއްޗިހިން ހަދާނު 50 ބުރި. އޭގެ އެއްޗިހި ދެވިދާނެ. އޭގެ އެއްޗިހި ހަދާ 30 ބުރި. ދެއްތޯ؟ 35 ބުރި ހަދާ ދޯ. ދެން މީ އެކަ އަނެއް ދެން ސަމާސާ އަޅުގަނޑުމެން މިހެން ކާ ދައްކާ. ދެން މީ ދައްކާލިޔަސް ދެން އާންމު ގޮތެއްގަ އިންޑިއާއަކަށް ނުވެ ކުރެވޭތޯ؟ އިންޑިއާ އެންމެ މަސައްކަތެއް އެންމެ ވަރުގަދަޔަށް ކުރަން މިތާ ކުރަން އުޅުނު މަސައްކަތަކީ އަނެއް އައިޖީއެމްއެޗު. ދެން އެ އަޅާފަ ދިޔަފަ މި ގޮއްސަ ދެން އެތަނަށް ބައެއް މީހުން ގެއްލުނީ. ފުރަތަމަ ކޮޅު ބޮޑުވެގެން. ތަން ވާނުވާނެ ބޮޑު މި އިބްރާހިމް މުހައްމަދު ޞާލިޙު ރައީސް ވިދާޅުވިނުތޯ މި 50 ބުރި ހޮހޮޅައެކޭ. އަސްލު ހޮހޮޅައެކޭ ކިޔާ ދެން ޖެހިގެން އެހެރީ. ޖެހިގެން އެހެރީ. އެ ހޮހޮޅަ މިހާރު ބޭނުން ކުރަނީ ސެންޓަރަށް ވެސް ހަދަން. ދެން އެ ހޮހޮޅަ ޖެހުނޭ. އަނެއްކާ މިހާރު ވަގު ވަގަށް އަނެއް ހޮހޮޅައަށް ތަންތަން ބަދަލު ކުރަމުން ކުރަމުން މިހާރު އެ އައިޖީއެމްއެޗް ތެރޭ ނެތޭ ޑިޕާޓްމަންޓެއް. ހުރިހާ ޑިޕާޓްމަންޓްތައް ހުރީ ހޮހޮޅާ. އަދި މިހާރު އަޅުގަނޑު ދެންމެ މި ކިޔަންތޯ ކޮވިޑް ނަންބަރުތަކެއް. އެ ނަންބަރުތައް ތިހުރި ވަރަށް ތިހުރީ ވެސް ތިޔަތަނެއް ހުރި ކަމުން. ދެން ކޮންމެއަކަސް އިނގޭތޯ. ހައްގަށް މި ބުނީ. ކޮންމެއަކަސް ދެން ލައްކަ ވާހަކަ މިހިރީ އިނގޭތޯ. އެހެންވީމަ ދެން ކުރާނެ ކަމެއް ނެތް. ދެން ކޮންމެއަކަސް މި އަޅުގަނޑުމެން އިންޑިއާ ވިޔަސް އިނގޭތޯ، މި ޗައިނާ ވިޔަސް، އިނގިރޭސި ވިލާތް ވިޔަސް، އެމެރިކާ ވިޔަސް، އަޅުގަނޑުމެންގެ ދާޚިލީ ކަންކަމާ ބެހެން ދިވެހިން ފުރުސަތެއް ނުދޭނެ އިނގޭތޯ. އަދި އެއީ ދުނިޔެވެސް މިހާރު ދަންނަ ކަންކަމެއް ނޫން. ވަރަށް ގާތް ރަޙްމަތްތެރިން ގޮތުގަ ކޮންމެ ބަޔަކުވެސް ތިބެންވީ. ދެން އަދި ވަކި ބޭފުޅަކު އެހާ އިންޑިއާ ފޭވަރިޓް ކޮށްގެން އޮންނަސް ދިވެހި އެންމެންނެއް ހަމަ އެހެން ނުހަދާނެ އިނގޭތޯ. ދިވެހިންނަށް އިންޑިއާ ވަރަށް މުހިއްމު. އެ ގާތް ރަޙްމަތްތެރިއެއްގެ ހައިސިއްޔަތުން، ޒަމާންވީ އެކުވެރިއެއްގެ ހައިސިއްޔަތުން އެ އިޙްތިރާމް އެ ލޯބި އޮންނާނެ އިނގޭތޯ. އެކަމަ އަޅުގަނޑުމެން އިޤްތިޞާދީ ގޮތުން ކުރިއަށްދާން، އަޅުގަނޑުމެންގެ ގައުމު ތަރައްގީ ކުރަން، އަޅުގަނޑުމެންނަށް އެހީދޭ ކޮންމެ ފަރާތެއްގެ އެހީ ދިވެހިން ބަލައިގަންނާނެ އިނގޭތޯ. މިހާރު އުޅޭ އިންޑިއާ ކޮންމެސް މި ބްރަހްމަޗާރިއެއްތޯ ކޮންމެސް މީހަކު އެބައުޅޭ ގޮވާލައިގެން ރާއްޖެ ހިފަން ދާންވީޔޯ. އޯކޭ. އެހެން ބްރަހްމަޗާރިތޯ ކިޔަނީ؟ އަޅުގަނޑަކަށް ނޭނގެ. ބަނާރަސީ ބާބޫތޯ؟ ކޮންމެސް ކަހަލަ ނަމެއް ކިޔާ. ކަހަލަ ނަމެއް. އެކަ ދަނބިދޫ ހަސަނާ ވަރަށް ވައްތަރު ދޯ އޭނަ. ދަނބިދޫ ހަސަނެކޭ. ހަސަނެކާ. ބަގީޗާ ބަލަހައްޓާ. އަސްލު ވައްތަރު. ހަސަނާ ވައްތަރު. އޭގެ މަތިވެރި. އޭގެ މަތިވެރި ހުންނަ ދޯ. ހަސަނެކާ ވައްތަރު. ދަނބިދޫ ހަސަނާ ގޭބާ. މި ނޭނގެ. ކަލޭމެން ދެރަ، އެހެން ދެރަވެގެ ތަކަންދޫ ވާރަދޫ މުންޑޫ މީހުންނަށް ހަސަނެ މެންގެ ދަނބިދޫ ހަސަނެ ނޭނގެ. އެ ހިނގާ ވާހަކަ ޖެހިލަމާ ދެއްތޯ؟ އަޅުމެން ވާހަކަ ޖެހިލާ ދެން އަންނާނެ އިނގޭތޯ؟ މުޅި ޖާން ހިތާ. ނިޔާ އެ އަންހެންކުއްޖާއާ އުޅެނީ ހަމަޖެހިގެން. ރޫބީއަށް ގޯހެއްވެސް ނޫނެއްނު. އެ އަންހެންކުއްޖާ އުޅޭގޮތުން އެނގޭ ރޫބީގެ ރުހުން ލިބެން އޭނަ ވަރަށް އެދޭކަން. އަބަދަށް ނިޔާން ގެއްލޭވަރު ކަމެއް ރޫބީއަށް ނުކުރުވެނީސް ހުއްޓާލަން ވީއެއްނު. އަނެއްކާ ތި އުޅެނީ ގައިސާ އިންނަން ވެގެން. އޭރުން ރޫބީ އުޅެނީ ގައިސާއެކު އެގޭގަ. އެ އަންހެންކުއްޖާގެ އެއްވެސް އުނދަގުލެއް ނުޖެހޭނެ. ރޫބީއާ ނިޔާނާ ދެމެދުގަ އޮންނަ ގުޅުންވެސް ރަނގަޅުވެދާނެހެން އަހަންނަށް ހީވަނީ. ނިޔާނު ދުށުމަށް ރޫބީ ބޭނުންވުމުން އޭނައާ ގުޅާލަން ޖެހޭނީ. އަހަންނަށް ޔަގީން ނައިސް ނުހުންނާނެކަން. އޭނަގެ އަންހެނުންނާ ނުލާ ނިޔާނާ ބައްދަލުވެސް ކުރެވޭނީ އޭރު. ކުރިއަށް ރައްކާތެރިވުމަށް ސަމާލުކަން ދޭ ސަލްމާ އޭނާގެ ޚިޔާލު ފާޅުކުރި. ނޫނީ އެބައިން އެހެން ގޮތެއް. ރުބީނާއަށް އެއްޗެއް ނުބުނުވިގެން އުޅެނިކޮށް ހިދާ ބުނި. އެއީ ކޮން ގޮތެއް؟ ސަލްމާޔާ ރުބީނާޔާ ދެމީހުންނަށް އެއްފަހަރާ އަހާލެވުނު. އަޒްމީއަކީ މާ ރަނގަޅު ކުއްޖެއް ނޫން. އޭނައަކީ އަރާމު ދިރިއުޅުމެއް ހޯދަން ބޭނުންވެފަ ހުރި ޒުވާނެއް. އެކަމަކު އަތުގަ ރީތި އެއްޗެއް ޖެހިއްޖެނަމަ އޭގެ އަޖުމަ ނުބަލާ ނުހުންނާނެ. މަށަށް ފެންނަނީ ތަނަކަށްދާން އެންމެން އެކުގަ. އެތަނުގަ އަޒްމީއާ އެ އަންހެންކުއްޖާ ކުރާނެ ކަމެއް ކޮށްފާނެއެއްނު. އޭރުން ރުބީ އަތުގަ ހެކިވެސް އޮންނާނެއެއްނު. ރުބީގެ އަޑުއަހަން ނިޔާނަށް މަޖުބޫރުވާނެ. އެއްފަހަރުން އެކަންވެސް ނިންމާލެވޭނެ. ދަރިއަކުވެސް ނެތް. ދުރުކޮށްލަން ފަސޭހަވެސް ވާނެ. ހިދާގެ ސިކުނޑިއަށް އައި މޮޅު ޚިޔާލު އޭނާ ކިޔައިދިނީ ޔަގީންކަމާއެކު. އެވަރުގެ ކަމެއް ކުރަން ކޮންތާކަށް ދާނީ؟ ސަލްމާ އެހި. ޝަބްނަމްމެންގޭ ކުދިން ދޭތެރެއަކުން ދަތުރުދާނެ ފަޅުރަށަކަށް. އެހިސާބުން މާ ދުރެއްވެސް ނޫން އެރަށަށް ދާނީ. ކިހިނެއްވާނީ އެގޮތް؟ ނުބައި ގޮތަކަށް ހިދާ ހީލި. ރުބީ، އަހަރެން މިދެއްކި ވާހަކަޔާ މެދު ވިސްނާފަ އިނގޭ ގޮތެއް ނިންމާނީ. ސަލްމާގެ ހިތް ބިރުގަންނަނީ. ނިޔާންއަށް ކަންތައްތައް އެނގިއްޖިއްޔާ ވާނެ ގޮތަކާމެދު ރުބީނާ ނުވިސްނާވަރަށް ސަލްމާ ވިސްނާ ކަހަލަ. ކުރަން އަހަންނަށް ފެންނަނީ. އެއްފަހަރުން އަހަރެންގެ ދިރިއުޅުމުން އެ އަންހެންކުއްޖާ ބޭރުކުރެވެންޏާ ބޭރުކޮށްލަންވީ. ނުކެރިގެން މަޑުކުރަންޏާ ޖެހޭނީ ހަމަ މަޑުކުރާހާ. ހިދާ، މީ ރަގަޅު ދުވަސްކޮޅެއް. ގައިސްވެސް އެއުޅެނީ ފުރަން. އޭނަ ފުރާ ދުވަސް މިއަދު އޮޅުން ފިލުވާނަން. ހިދާ ތިބުނާ ރަށަށް ދަތުރު ހަމަޖައްސާ. އަހަރެން ބޭނުމެއް ނޫން ގައިސްއަށް އެނގޭކަށް. އޯކޭ ޑަން. މިއަދު ހަމަ ތިކަމާ އުޅޭނަން. ހިދާގެ ޚިޔާލު ރުބީނާ ގަބޫލުކުރީތީ އޭނާ އިނީ ވަރަށް ބޮޑަށް ހިނިތުންވެލައިގެން. ރުބީނާގެ ސިއްރު ރޭވުން ކުރިއަށް ގެންދިޔަ އިރުގަ އައިރާގެ ތޮބިއްޔެއް ރަނގަޅު ނޫންކަން އޭނާޔަށް ފާހަގައެއް ނުވޭ. ކޮޓަރިން ނުކުމެ އުޅޭލެއް މަދުކަމާ، އައިރާގެ މޫނުމަތިން ފާޅުވާ ވަރުދެރަކަމުގެ އަސަރުތައް ދުށުމަށް އެގޭތެރޭގަ އެއްވެސް ލޮލެއް ނެތް. ދުވަހަކަށްވުރެ ދުވަހެއް ވަރުދެރަވާތީ އައިރާޔަށްވެސް އަމިއްލަ ހާލާވެސް ވިސްނަން މަޖުބޫރުވި. ކޮންމެ ދުވަހަކު ހެނދުނު މޭނުބައި ކުރުމާ، ކިރިޔާ ވަހެއް ދުވާ އިރަށްވެސް އުނދަގޫވާ ކަމުގެ އިތުރުން، އަންހެނަކަށް ވީތީ ކޮންމެ މަހަކު ހަށިގަނޑުން ފާޅުވާ ކަންތައްތައް މެދުކެނޑިފަވާކަންވެސް ފާހަގަކުރެވުނު. އެއާއެކު ފުރަތަމަވެސް އައިރާޔަށް ހިނިތުންވެލެވުނު. އެއްވެސް މީހެއްގެ ގާތުގަ ބުނުމެއް ނެތި، ބަނޑުބޮޑުތޯ ބެލުމަށް ގޭގަ ބޭނުން ކުރެވޭނެ ޓެސްޓު ކިޓެއް ހޯދި. ނަތީޖާ ހޯދުމަށްޓަކާ ފާހާނަޔަށް އަވަހަށް ވަތް. ގިނަ އިރެއް ނުވެ އައިރާޔަށް ހަޅޭއްލަވައިގަނެވިއްޖެ. އޭނާ އަވަސް އަވަހަށް އަނގަމަތީގަ ކަނާތުން އަތްޖައްސާ ބާރުކޮށްލި. އޭރު އެ މޫނުމަތީގަ ވަނީ އުފާވެރިކަން. ޔަގީންކުރަން ދެވަނަ ޓެސްޓް ކިޓްވެސް ބަލާލި. ދޭތިންވެސް ފެންނަން އޮތީ އެއް ނަތީޖާއެއް. އަލްޙަމްދުލިއްލާހް. ނިޔާންއަށް ގުޅަންވީ. ނޫން، ނުބުނާނަން. ސަޕްރައިޒެއް ދޭނީ. ވަރަށް އުފާވާނެ. އުފަލުން ނޭނގެ ކުރާނެ ކަމެއްވެސް. ހަފްތާއެއް ފަހުން މާލެ އަންނާނެ. އަހަރެން ބަލީކީ ނޫން. ބަލިވެ އިނީ. ފާހާނާ ތެރޭގަ ހުރެ މޮޔައެއް ފަދައިން އައިރާ ހުނުނު. މީހަކަށް އަޑުއިވިދާނެތީ އަނގަމަތީގަ އަތްވެސް އަޅައިގެން ހުރެ. އިރުކޮޅަކު އެހެން ހުރުމަށްފަހު އަތުގައި ދެ ޓެސްޓު ކިޓްކޮޅު މޫނު ދޮންނަ ތަށީގަ ބާއްވާލުމާއެކު، ފޯނު ހިފައިގެން އައިސް ފޮޓޯއެއް އައިރާ ނެގި. އަދި އެ ފޮޓޯ ލިޒީއަށް ވަގުތުން ވައިބަކޮށްލި. އެކުވެރިޔާގެ ފޯނު ކޯލު މިނެޓެއްގެ ތެރޭގަ އަތުވެއްޖެ. ސީރިއަސް ފޮޓޯއެއްތަ އެއީ؟ ގަބޫލު ނުކުރެވިފަ ހުރެ ލިޒީ އެހި. އައިރާ އުފަލުން ހުރެ އެއްބަސްވަމުން ދިޔަ. އޭނާޔަށް ލިބިފަވާ އުފާވެރިކަމުގަ ރަނގަޅަށް ވާހަކަވެސް ނުދެއްކޭ. ދެލޮލުން އުފާވެރިކަމުގެ ކަރުނަ ނިރާލާފަވޭ. މުޅި ޖާން ހިތާ. އޭ، މިއޮތީ ކަތިވަޅި. އަދި މިހެދުނީ އެންމެ ކުރުނބައެއް. މިހާރު މިއޮތީ މިއަށް ވެއްޓިފަ. ދެން އާ ކަތިވަޅިއެއް ގަންނަން ޖެހޭނެ. ކަލޭ ބުނީމެއްނު ގެރެންޓީއާ ވޮރެންޓީއާ ލިބޭނެ. އަދި ގަންތާ މިއުޅެނީ ދެ ދުވަސް ނުވެގެން. އާ، ވޮރެންޓީ މިދެނީ ކުރުނބަޔަށޭ، ކަތިވަޅިއަކަށް ނޫން. އަންތަރީސް. ކަލޭ އަޅެ ލަކުޑިންތަ ވިސްނަނީ؟ އަހަ، މީކީ ނެކްސްކޮމްއެއް ނޫނޭ. 3 އަހަރު ވަންދެން ކަލޭ ގަންނަ ޑެސްކްޓޮޕް ހަލާކުވާއިރަށް ކޮންމެ ފަހަރަކު އާކޮށްދޭކަށް. އެމީހުން ވިއްކާތަ ކަތިވަޅި؟ ނެކްސްކޮމް. ޑެލް ޑެސްކްޓޮޕް އަދި ލެޕްޓޮޕް 3 އަހަރުގެ ވޮރެންޓީ ގެރެންޓީ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. އެޑަ މިހާރު މި އިއްޔެގަ ފެތުރުނު ޚަބަރެކޭ މި ރާއްޖޭގެ ރަށެއްގަ ބިދޭސީން އާބާދު ކުރަނީއޭ ކިޔާ. އެއީ ދޮގެއް އިނގޭތޯ. ބިދޭސީން އަނެއް އާބާދު ނުކުރޭ، ބިދޭސީން އަނެއް އާބާދު ވެއްޖެ. އާބާދު ވެފަ ދޯ ތިބީ. އިތުރަކަށް ދެން ކުރާކަށް. އަޅުގަނޑުގެ މި، ދެންތޯ؟ ދެ އަޅުގަނޑުގެ ރައްޓެހި ސިޔާސީ ބޭފުޅަކު ރޭގަ ވިދާޅުވި ޖޯކެއް ކުއްލިއަކަށް ހަނދާނަށް އައި އިނގޭތޯ. ވިދާޅުވި މި ތިމަންނަ ރައްޓެއްސަކު ކުރީ ދުވަހު ގުޅާ. ބޮޑުގެ ކުރިތޯ؟ ނޫނޭ، ދެ ރައްޓެއްސެއް. ބޮޑުގެ ކުރިތޯ؟ ވިދާޅުވި ތިމަންނަ މީހަކު ގުޅާފަ ބުނެއްޕޭ. އޭ ވަރަށް މަޖާ ކަމެކޭ މި ވީ އިނގޭތޯ. އެއީ ޒަމާނުއްސުރެ ދެ އިންޑިއާއިން ރާއްޖޭގެ މައްޗަށް ނުފޫޒު ފޯރުވާ އިނގޭތޯ. މި ހަމަޖެހުން ގެންނަން ވެގެން، އެމީހުންގެ ކޮންޓްރޯލްގެ ދަށަށް ނަގަން ވެގެން މި މަސައްކަތްތަކެއް ކުރާ ވާހަކަ އަޑުއިވޭ. ހަމަ އެގޮތަށް ދެން މިދިޔަ ދުވަސްތަކު ޗައިނާއިން ވެސް ހަމަ އެހެން. މިހެން އުޅެނިކޮށް ދެން އެއްވެސް އަނެއް އެ ގައުމެއްގެ ސަރުކާރަކުން މާބޮޑު ކަމެއް ނުކޮށް އުޅެނިކޮށް ބަނގާޅަކު ދިންނޭ. ގައުމު ކޮންޓްރޯލް ނެގި. ދެއްތޯ؟ ވަރަށް ރަނގަޅު ވާހަކަ. ވަރަށް ރަނގަޅު ވާހަކައެއްތާ؟ ވަރަށް ރަނގަޅު ވާހަކަ. މިހާރު ކޮންޓްރޯލް ކުރަން މިއޮތީ މިތަން. މިހާރު މި ދެންނެވި ބޮޑު ދެ ބާރު އިނގޭތޯ. ސްޓްރެޓެޖިކަލީ މިތަނަށް ޚަރަދުކޮށް، މި ބޮޑެތި އިންވެސްޓްމަންޓް ކޮށް އިނގޭތޯ. މިތަން ކޮންޓްރޯލް ނަގަން ވާދަ ޖަހާ ޖަހާ އޮއްވާ ބަނގާޅު ސަރުކާރަށް ވެސް ނުވެސް އެނގި. އެ ގައުމުގެ ކުދިން ކޮޅެއް އައިސް އެ ގައުމު ނަގައިފި. އަސް ރަނގަޅު ވާހަކަ. ވަރަށް ރަނގަޅު ވާހަކަ. ކިހާ މިހާރު މުޒާހަރާ ކުރަނީ އެމީހުން. އެމީހުން. ކުނި އުކަނީ އެމީހުން. އެމީހުން. އަޅުގަނޑުމެން ހުރިހާ މަސައްކަތެއް ކުރަނީ ތި ވިދާޅުވާހެން ރާނާ މި އުވަ ޖަހާ ވަޑާންކޮށް މި ފަހާ ބޯކުރާ. މަސްދޯނި ފަހަރު މި ފެން އުކަން ވެސް މިހާރު ތިބެނީ، އެން އުކަން ވެސް މިހާރު ތިބެނީ، މި އަނެއް ދޮށި އަޅަން ވެސް ތިބެނީ މިހާރު މި ބިދޭސީ. އަނެއް ބަނގާޅު ކުދިން އިނގޭތޯ. ބަނގާޅު ތި ރޯހަނާ މީސް މީހުން ތިބެނީ. ދެއްތޯ؟ އެ މަސް އެއްޗިހި އެންމެ ރަނގަޅު ކެއުޅުންތެރޭ ރޯހަނާމެން ލައްވާލާ. މި މަސް އެއްޗިހި ގަންނައިރަކު ނުބަލޭ ރޯހަނާ އެއްލި އެއްޗެއްތޯ އާދަމްބެ އެއްލި އެއްޗެއްތޯ. އަޅުގަނޑު ރައްޓެހި އުޅޭނެ ވިލާޔަތު ހަސަން، މި ވިލާޔަތު ހަސަން، ވިލާޔަތު ހަސަން. ދޯ؟ ރައްޓެހިތަ ވިލާޔަތު ހަސަން؟ އެ އައްތީނި ދޯނީގަ އައްތީނި ދޯނީގަ ހައްދަނީ ވިލާޔަތު ހަސަން. އޭނަ މިހާރު އެންމެ ރަނގަޅު ދޮރިޔާ. އަބްދުރަހްމާންބެ ބުނި، އަބްދުރަހްމާންބެ އަބްދުރަހްމާންބެ ފެންމުއްކަނބި ލައްވާނުދާ. އަބްދުރަހްމާންބެ އެކަމެ އައްތީނިގެ ވެރިޔަކީ. އެކަމަކު ލައްވައެއް ނުދޭ. ރޯހަނާމެ މާ ކުރީގައޭ. ދެން ކުރާ ކޯޗެއް ވިލާޔަތު. ވިލާޔަތު ނެތަ؟ ވިލާޔަތު އަޅުގަނޑުވެސް ދަންނަމޭ އިނގޭތަ؟ އެހެން ކޮންމެއަކަސް އިނގޭތަ ހުރިހާ ބޭފުޅުންގެ ސަމާލުކަމަށް އިނގޭތަ ރާއްޖޭގެ ރަށެއްގެ ބިދޭސީން އާބާދު ކުރުމުގެ ވިސްނުން ގެންގުޅޭ ކަމަށް ބުނެ އިނގޭތަ މި ފެތުރެމުންދާ ޚަބަރަކީ އެއީ ދޮގެއް އިނގޭތޯ. ދެން އަޅުގަނޑުމެން އަބަދުވެސް ގަބޫލު ކުރަން ޖެހޭނެ ހަގީގަތެއް އިނގޭތޯ. ދެން މި ދައުލަތެއް ސަރުކާރު ހިންގާ މީހުންނެއް މި ނުވަތަ އެ ވަގުތަކު ދައުލަތް ހިންގަން ސަރުކާރު ހިންގަން ތިބޭ ބަޔަކު ރައްޔިތަކަށް ދެރަވާ ކަހަލަ ކަމެއް ނުކުރާނެ އިނގޭތޯ. ދިވެހި ގައުމަށް ދެރަވާ ކަހަލަ ކަމެއް ނުކުރާނެ. އެ ދެން އަޅުގަނޑު ދެކޭ ގޮތަކީ ގަބޫލު ކުރާ ގޮތަކީ. ބޭނުންވަނީ ތިގޮތް އިނގޭތޯ. އެހެން ނަމަވެސް އެހެނެއް ނޫން ދެއްތޯ. މިސާލަކަށް ބައްލަވާ ޖީއެމްއާރަށް މިތާގެ އެއާޕޯޓް ވިއްކާލިއްޔޯ. އެވެސް އަޕްފްރޮންޓުގަ 78 މިލިއަން ޑޮލަރުގެ ބޭން ދަހިވެތިކަމުގަ. އެވެސް ދެން އަޅުގަނޑު ރެއެއްގެ އިރުއެރިއިރުގަ މިއޮތީ އެއާޕޯޓް ވިއްކާލާ. އެވެސް ދެން އަޅުގަނޑު ސީދާ ގަބޫލެއް ނުކުރޭ. ގައުމިއްޔަތަށް ލޮޅުން ގެންނަ އެކަހަލަ. ދެން މިދަނީ މާލީ ދެން އެހެންވިއްޔާ ގައުމިއްޔަތަކަށް ނޫން ލޮޅުން ތިޔައީ. ހުޅުލޭ އެކަނި ލޮޅުން ތިޔައީ. ދެއްތޯ؟ ދެން ކުރާނެ ކަމެއް. ދެން ކޮންމެއަކަސް އިނގޭތޯ އެކަމާ ގުޅިގެން ހޫދު އެބަ ޓުވީޓެއް ކޮށްފަ އިނގޭތޯ؟ ހޫދު؟ ހޫދު، ހޫދު. މިއުޅޭ. މިއުޅޭ. އެސް ހޫދު މި ބުނަނީ ބޯ ރޯ ބޫތާނަ ދޮގު. އަޅުގަނޑު ސިކުރި ބޯ ހުދޭ. ހޫދު ނޫނަނެ މިތައްޓެއް. ރޯ ބޫތާނަ ދޮގު. ރާއްޖޭގެ އެއްވެސް ސަރަހައްދެއްގަ ބޭރު މީހަކު އާބާދު ކުރުމުގެ އެއްވެސް ވިސްނުމެއް އެއްވެސް އިރަކު ސަރުކާރަކުން ގެންގުޅިފައެއް ނޯންނާނެ. އެއީ ދުވަހަކު ކުރާނެ ކަމެއްވެސް ނޫން އިނގޭތޯ. ދެން އެ ވަރަށް ރަނގަޅު ޓުވީޓް، ވަރަށް ރަނގަޅު އިނގޭތޯ. ދެން ވަރަށް ރަނގަޅު ޓުވީޓެއް. މި ނިމިއްޖެ ކަރާ ހެއްދިޔަސް، ފަޅޯ ހެއްދިޔަސް، މި އަދި މި އާބާދު ވިޔަސް ކޮންމެ ކަމެއް ކުރިޔަސް މި ތިބީ ހަމަ މި ބިދޭސީ މިހާރު. އަޅުމެން މި އުޅޭ މި ރަށަށް ބަލާއިރު އިނގޭތޯ ބައްލަ މި ރަށުން ތިބޭފުޅުންނަށް ފެނޭތޯ މި ހިނގާ ބިނގާވެ އުޅޭއިރުގަ ނޫނީ ސައިކަލް ދުއްވާއިރުގަ ދެ މީހަކު ދިމާވެއްޖިއްޔާ އެތަން އެކެއް ވާނީ މި ބިދޭސީއަކަށް. ހާއްސަކޮށް ބަނގްލަދޭޝް މި ނޫނީ ބަންގާޅު މީހަކަށް ވާނީ. ދެއްތޯ؟ އިންޑިއާ މީހުން ވެސް މަދުމަދުން ފެނޭ، ހާލުން ހާލުން ފެނޭ. މި ނޭޕާލް މީހުން މި ވެސް އުޅޭ. އެހެންނަމަވެސް އެ އާބާދީތަކެއް އެހާ ބޮޑެއް ނުވެ ވޭ ދެއްތޯ؟ ނުވޭ، ނުވޭ، ނުވޭ. ދެން މި ސިއްރިޔާތުގަ އިންޑިއާ މީހުން ވެސް މިތާ ވަރަށް ގިނަ އަދަދަކަށް މި އިންދައިފި ދެއްތޯ ހަމަ؟ ދެއްތޯ؟ ވައިގެ ސިފައިން އެބަތިބި، ކަނޑުގެ ސިފައިން އެބަތިބި، އެއްގަމު ސިފައިން އެބަތިބި. އެނގިވަޑައިގަންނަވާތޯ އެކަން؟ ދެން އަޅުގަނޑަކަށް ނޭނގެ. ދެއްތޯ؟ އަޅުގަނޑު ވަރަށް އެއްދުވަހުގަސް އެ ބޮޑު ޑިފެންސް އެއްޗެއް ބަރާކޮށްގެން. އަޅުގަނޑު ޑިފެންސާ ދޭތެރޭ އިތުބާރު ބޮޑުވީމަ އަޅުގަނޑު ތިކަހަލަ ކަންކަން ވަރަށް ނުބަލަން. ވަރަށް އިތުބާރު ބޮޑުތާ. ޑިފެންސް މިނިސްޓަރ ވަޑައިގެން މި އިންޑިއާއަށް ވަޑައިގެން ވިދާޅުވި، އަޅުގަނޑުމެން ތަރައްޤީ ވަރަށް ފަސޭހައިން ލިބޭތަ. ކިހާ ރަނގަޅުތޯ؟ ވަރަށް އިތުބާރު ބޮޑެއްނު. އޭ ބައްލަ މި މުނައްވަރު އެބައޮތޭ ޓުވީޓެއް ޖަހާފަ. އޭތި އަނެއްކާ އަނެއްވާ. މުނައްވަރަށް ހޭލެވުނީ މިނިވަން ދުވަހަށް. މުޅި މިނިވަން ދުވަހަށް އިރުއެރިތަން ވެވަޅާ. މިހާރު މުނައްވަރުގެ ޓުވީޓުގަ ސަހަލަ އެކަކު ނޫޅޭ. މުނައްވަރުގެ ޓުވީޓުގަ މިއޮތީ މީ ހިތާމަވެރި ޖުލައި 26އެއް. މި ނާޤާބިލް ސަރުކާރުގެ ސަބަބުން ރާއްޖޭގެ މިނިވަންކަން އޮތީ ނުރައްކަލެއްގަ. އަޅުގަނޑުމެންގެ މިނިވަންކަމާ އިސްތިޤްލާލާ ދައުލަތެއްގެ ގޮތުގަ އަމިއްލައަށް ގޮތް ނިންމުމުގެ ހައްގު ދިފާޢުކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އިނގިރޭސިން ދެން ހުރިހާ ކޮންމެ މި ޑޮކްޓަރ މުނައްވަރު ނޫނީ ކުރީގެ ބަންޑާރަ ނާއިބު ނޫނީ ކުރީގެ އެމްޑީޕީގެ ރައީސް ހަނދާންކޮށް ނުދިނަސް އަޅުގަނޑުމެންގެ މި ސިޔާދަތާ، އަޅުގަނޑުމެންގެ އިސްތިޤްލާލާ، އަޅުގަނޑުމެންގެ މިނިވަންކަމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ އެވްރީ އިންޑިވިޖުއަލް ކޮންމެ މީހަކު ފަރުދަކު މި ކޮންމެ ދުވަހަކުވެސް ކޮންމެ މަސައްކަތް ކުރަން ޖެހޭ. އެ މަސައްކަތް ކޮށްކޮށް މި ތިބޭނެ ދެއްތޯ؟ ދެން މި ނާގާބިލު މި ސަރުކާރު ކިޔާފަ ނޫނީ މި ނާގާބިލު ސަރުކާރު އޮވެގެން މިނިވަންކަމަށް ބުރޫ އަރުވާނެ އެހެން އަދި ބުނާކަށް މި ޖާގައެއް ނެތް. އަދި ޖާގައެއް މި އޮތެކޭ މި އަޅުގަނޑު ދެކެން ހަމަ ޖާގައެއް ނެތް އިނގޭތޯ. އަޅުގަނޑު ދަންނަވާ ވާހަކައަކީ. ސަރުކާރެއްގެ ގާބިލްކަމާ ނާގާބިލްކަމާ އަޅުގަނޑު ދެން އަންނަ އަހަރު ފެށިގެން އެ ވާހަކަތައް ކިޔާންވީ އިނގޭތޯ. އެއީ ފުރަތަމަ އަހަރެއް ދޮޅު އަހަރެއް ދެން ފާއިތުވެގެން މިދިޔައީ. ދެއްތޯ ވަރަށް ގިނަ ފަހަރަށް އާ ސަރުކާރަކުން ވަރަށް ގިނަ ޕްލޭންތައް ހަދާ ގިނަ މަސައްކަތްތައް ފެށުމުގެ މަރުހަލާ މި މަރުހަލާއަކީ އިނގޭތޯ. ރައީސް ޔާމީންގެ ސަރުކާރު އެއީ 5 އަހަރެއްގެ ތެރޭގަ އެންމެ ހަރަކާތްތެރި އެންމެ ވަރުގަދަ އެއް ސަރުކާރު. އެހެނަސް ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ އިނގޭތޯ. 2000 ދަގަނޑު ސަރުކާރެއް. ދަގަނޑު ސަރުކާރެއް. ދަގަނޑު ވަތެއް އަނެއްކާ މި ވަރުގަދަ އިނގޭތޯ ދެން ހުރި ސަރުކާރެއް. ޖެހުނު އެއްޗެއް ފަޅާ، ޖެހުނު އެއްޗެއް ގެންގުޅެ ޖަލަށްލާފަ، މި މީހަކު ހުރިޔާ ޖަލަށްލާފަ، ތަނެއް ހުރިޔާ ފަޅާލާފަ، ވަތްގަނޑެއް އޮތިޔާ މި ނޮޅާލާފަ، އެގޮތަށް. އެގޮތަށް ދިޔަ ސަރުކާރެއް. އެހެންނަމަވެސް ތިބޭފުޅުން ހަމަ ވަރަށް ބޮޑަށް ހަނދާން ހުންނާނެ އިނގޭތޯ އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަން ހުރި ބޮޑެތި ގިނަ މަޝްރޫއުތައް، ރައީސް ޔާމީންގެ ސަރުކާރުގަ ކުރެވުނު ގިނަ މަސައްކަތްތައް އެއީ 2015ގެ ފަހުން ކުރެވިފަ ހުރި މަސައްކަތް. އެމަނިކުފާނު އިންތިޚާބު ވެޑައިގަތީ 2013 ނޮވެމްބަރުގަ. އޭގެ މާނަޔަކީ 2015ގަ ފެށިއްޖާ މިއޮތީ އަހަރެއް ދޮޅު އަހަރު ފަހުންނޭ އެހެންނޫންތޯ މަސައްކަތްތައް ފެށިފަ. އެހެންވީމަ ސަރުކާރެއްގެ ނާގާބިލްކަން، ސަރުކާރެއްގެ ގޯސްކަން އަޅުގަނޑުމެންނަށް ގޮތް ނިންމަން ދެން ފުރުސަތު ލިބޭނެ 2021. އަދި ތަންކޮޅެއް އަވަހޭ އަޅުގަނޑު ނަޒަރުގަ އިނގޭތަ؟ މިހާރު ދެން މިއަށްވުރެ މާ މުހިއްމު ވާހަކައެއް އިއްޔެ ރައީސް ވިދާޅުވި ދެއްތޯ. އަޅުގަނޑު ވަރަށް ފުންކޮށް ފުން ނަޒަރަކުން ވިސްނާލަން ޖެހޭ ވާހަކައެއް އެއީ. މިނިވަންކަމެއް ނޯންނާނޭ އިޤްތިޞާދީ ފުދުންތެރިކަން އަޅުގަނޑުމެންގެ ނެތިއްޖިއްޔާ. ވިސްނާވަޑައިގެން ބައްލަވާ އަޅުގަނޑުމެން އިޤްތިޞާދު މިވަގުތު އޮތް ހާލަތު. ދެން އަނެއްކާ އިޤްތިޞާދީ ފުދުންތެރިކަމަކީ އެއީ ގައުމު އެ އިޤްތިޞާދަށް ފުދިފަ އޮތުންތޯ، ނުވަތަ އެމީހެއްގެ އަމިއްލަ އިޤްތިޞާދު. ކޮންމެ މީހެއްގެ އަމިއްލަ އިޤްތިޞާދެއް އޮންނާނެ އިނގޭތޯ، އޭނަގެ މާލީ ފުދުންތެރިކަމެއް ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ފަރުދީ ގޮތުން ވެސް އަޅުގަނޑުމެންގެ ފުދުންތެރިކަން ހުރެގެންހޭ އަޅުގަނޑުމެންނަށް މިނިވަންކަން ދެމެހެއްޓޭނީ. ސިމްޕަލްކޮށް އަމިއްލައަށް އެޕްލައި ކޮށްލަން ބަލަ އަޅުގަނޑުމެން މީހުން ކައިރިއަށް ދާން ޖެހުނީ އަޅުގަނޑުމެން އަތުގަ އެތި ނެތީމަ ދެއްތޯ؟ ނެތީމަ. އަޅުގަނޑުމެން އިޤްތިޞާދު ގޯސް ތި ވިދާޅުވާހެން މި ފަރުދުގެ އިޤްތިޞާދު ގޯސް ގޯސްވީމަ އިނގޭތޯ. ދެން އަނެއްކާ އަޅުގަނޑުމެން ގޮސް އެހެންނޫންތޯ މި ތަނަވަސް މީހާ ކައިރިއަށް ގޮސް އަޅުގަނޑުމެން އޭނާ ކަނޑައެޅި ކޮންމެ ޝަރުތަކަށް ރުހިގެން އަޅުގަނޑުމެން ފުދުންތެރިކަން ހޯދާންނޫންތޯ މި އަންނަނީ. އޭގެ މާނައަކީ މިނިވަންކަން ގެއްލުނީ. މިނިވަންކަން ގެއްލުނީ. އިނގޭތޯ؟ އެގްޒެކްޓްލީ. ހަމަ ވަރަށް ވަރަށް ހަމަ ޔަގީން އިނގޭތޯ؟ މިހާރު އިއްޔެ އަޅުގަނޑުމެންގެ މިނިވަން ދުވަހުގެ އިންޑިއާއިން ބޮޑު އިކޮނޮމިކް ޕެކޭޖެއް ބަންލާ އަޅުގަނޑުމެން މޫނުމައްޗަށް ޖަހާ ބުނި ކަލޭމެންނަށް ފިޔާ ދެނީ އަހަރުމެންނޭ. ކަލޭމެންނަށް އަލުވި ދެނީ އަހަރުމެންނޭ. ކަލޭމެންނަށް ޓިނާ މި ފިލިޔާ ދެނީ އަހަރުމެންނޭ. މި އެހެންވީމަ މިހާރު މިއުޅެނީ ޑިންގީއެއް ފޮނުވާ އަހަރު އަނެއްކަމެއް ކުރާ އަހަރު މިއަނެއްކަމެއް ކަރަންސީ ސްވޮޕެއް. ކަރަންސީ ސްވޮޕަކީ ލޯނު އިނގޭތަ؟ އެ މިހާރު ނަން ކީދާނެ. މިހާރު ދެން ނަން ބަދަލުކޮށްލާ މި ކިޔަނީ ކަރަންސީ ސްވޮޕް. އެއްތަ އެވެސް ހަމަ ލޯނު. ލޯނު. ތިބޭފުޅާ ދެކިވަޑައިގެންތިންތޯ އެއްވެސް އެއްޗެއްގަ ނަމުގަ މި މަސްތުވާ އެއްޗެއްގަ ރާ ޖަހާފަ ހުއްޓަ؟ ހަމަ ނުލާހިކު ރީތި ނަންނަން ކިޔަނީ. ކޮކޭން. ކޮކޭން. ހެރޮއިން. އެއްތޯ؟ އާއިޝާ ކިޔާ އެއްޗިސް ހުރޭ. އާއިޝާ ކިޔާ އެއްޗިސް މާ ރެބޮޅޭ ބުނާ އެއްތޯ؟ އެ ހަމަ އެމީހަކު އެކަމަކު އެ ހުއްދައެއް ނޫނޭ، ހަލާލެއް ނޫނޭ. އާއިޝާ ދީވެސް ކީދާނެ އިނގޭތޯ؟ ކިޔަމާ ހިނގާބެ. ކިޔަންވީ އިނގޭތޯ؟ އެހެންވީމަ އެ ވިދާޅުވާ ގޮތަށް އަދި މި ކަރަންސީ ސްވޮޕް އެހެންނޫންތޯ؟ ކިޔަސް އެހެންނޫންތޯ؟ އެ އަނެއް އަދި ކްރެޑިޓް ފެސިލިޓީ ކިޔަސް. ކްރެޑިޓް ފެސިލިޓީ ކިޔަސް. ލޯނު ކިޔަސް. ލޯނު. ހަމަ ލޯނު. ލޭންދޭން. ލޭންދޭން. އިނގޭތޯ؟ ދެން ކޮންމެއަކަސް އެއީ އިނގޭތޯ ވާހަކައަކީ. ކޮންމެއަކަސް މި އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ދެން މިނިވަންކަމެއް އޮތީމަ އަޅުގަނޑުމެން އެންމެންނަސް އޭގެ ފައިދާ ކުރާނެ. އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް މި އެމީހަކަށް ކުރިއަށް ދެވޭނެ މިނިވަން ގައުމެއްގެ ގޮތުގަ މި ގައުމު އޮވެއްޖާމަ. އެހެންވީމަ ސިޔާސީ ވިސްނުމަކުން ނޫން އެކަންކަމާ ދޭތެރޭ ފިކުރު ކުރާން ވާނީ. ޝަޚްޞިއްޔަތެއް ހުރި ލޯތްބަކީ. އަދި އާރުލާވެސް ލޯތްބަކީ. ފަޚުރާ ޝަރަފުގެ ބާރަކީ. ޙުއްބުލް ވަޠަންކަން ދަސްކުރޭ. އިނގޭތޯ؟ އެހެން އޮންނަނީ އިނގޭތޯ؟ ފާއިޒާ. ފާއިޒާގެ. އެ އަޅުގަނޑު އިއްތިފާޤުން އަބަދުވެސް މިކަހަލަ މުނާސަބަތުތަކުގަ ފާއިޒާ އޮތްތަން. ކީއްތޯ އަޅުގަނޑުންނާ ފާއިޒާއާ ކޮން ގުޅުމެއްތޯ މި؟ އަޅުގަނޑަކާ ނެތް ގުޅުމެއް. ތިބޭފުޅާ މޫނު ދޮން ކުރަން ޖެހެނީ ފާއިޒާތޯ؟ ފާއިޒާ ކުރީގަ ދިން. އެހެންތޯ؟ އެ ދޮން ނުހަތި އަޅުގަނޑު ދޫކޮށްލާފި. ދޮން ނުހަތި ދޫކޮށްލާފި. މިހާރު އަޅުގަނޑު މި ލަނީ އެހެން ކޯއްޗެއް ތި އުޅެނީ މިހާރު؟ މިހާރު ވަރަށް ދޮން އިނގޭ. ވަރަށް ދޮން ދޯ؟ ވަރަށް އަނެއްކާ އެއްފަޅި ތި ހުންނަނީ. މިފަޅި ތި ހުންނަނީ ވަރަށް ބޮޑަށް ގްރީން ކުލަ ދޯ؟ ނޫން، ނޫން، ނޫން. މިފަޅި ތި ހުންނަނީ ހަމަ މި ދޮން އަންނާރު ކުލަ އިނގޭ. އެފަޅި ހުންނަނީ ދޮން ކުންނާރު ކުލަ. ރަނގަޅަށް ދޯ؟ އަޅުގަނޑު ތިއްތަވެސް ބުނޭ އަޅުގަނޑު ދޮންވޭ އެކަމް ތިއްތަ ބުނޭ އަޅުގަނޑު ދޮންވަނީ ޖިމް ރަނގަޅަށް ޖައްސަން ފެށީމަ. ޖިމް ޖައްސަން ފެށީމަ. ފާއިޒާ ޖިމެއް ނޫންތަ؟ ފާއިޒާ ޖިމެއް ނޫން. އެ ޕީޓޯ. ޕީޓޭ. ޕީޓޭ. އާދެ، އަޅުމެން އެހެންވީމަ މިހާ ހިސާބުން ރީތި ލަވައެއް މިއަދު ހަމަ މި މުނާސަބަތުގަ ވީމަ ހަމަ މިނިވަން ދުވަހުގެ ހަނދާން އަޅުގަނޑުމެންގެ ގައުމީ ގުރާ. އަބްދޯ، އަބްދޯ. އަބްދޯ. ޖޯޝޭ ގެނަނީ ޤައުމީ އުފާ، މި މޫސުން ދޭ ޚިޔާލުގަ، ވީރާނާކަން ނެތިކޮށްލި ވީރާ، މި މޫސުން ދޭ ޚިޔާލުގަ، މިނިވަން ވަޔާ، ދިދަ ވިހުރުވާ، ކެރިދޭނީ ޖާ. ޖޯޝޭ ގެނަނީ ޤައުމީ އުފާ، މި މޫސުން ދޭ ޚިޔާލުގަ، ވީރާނާކަން ނެތިކޮށްލި ވީރާ، މި މޫސުން ދޭ ޚިޔާލުގަ. ވިހުރުވާ. ކެރިދޭނިއްޔާ ޖޯޝޭ ގެނައި ޤައުމީ އުފާ. މި މޫސުން ބޭޚިޔާލުގަ ވީރާނާކަން ނެތިކޮށްލި ބިރާ. މި މޫސުން ބޭޚިޔާލުގަ. ކާބަފައިންނާއި މާޒީ ވަނީ، އާދެ ފަޚްރާއި ޝަރަފު ވަނީ. ޚިދްމަތުން ޤައުމުގަ އަގުވަރާ ޝައުޤުގަ އަންނަހާ ޖީލު ހިނިތުންވެދާ. ކާބަފައިންނާއި މާޒީ ވަނީ، އާދެ ފަޚްރާއި ޝަރަފު ވަނީ. ޚިދްމަތުން ޤައުމުގަ އަގުވަރާ ޝައުޤުގަ އަންނަހާ ޖީލު ހިނިތުންވެދާ. މިނިވަން ވަޔާ ވިދަ ވިހުރުވާ. ކެރިދޭނިއްޔާ ޖޯޝޭ ގެނައި ޤައުމީ އުފާ. މި މޫސުން ބޭޚިޔާލުގަ ވީރާނާކަން ނެތިކޮށްލި ބިރާ. މި މޫސުން ބޭޚިޔާލުގަ. އަތުހޭލާ ދަރީނޭ ޒުވާން، ޚިދުމަތް އަރުލާހެން ކުރާ. ލޯތްބަކުން ހިންމަތާ ފޯރިދީ މިންނަތާ، މާދަމާ ރީތި ސޫރަވެދާ. އަތުހޭލާ ދަރީނޭ ޒުވާން، ޚިދުމަތް އަރުލާހެން ކުރާ. ލޯތްބަކުން ހިންމަތާ ފޯރިދީ މިންނަތާ، މާދަމާ ރީތި ސޫރަވެދާ. މިނިވަން ވަޔާ ވިދަ ވިހުރުވާ. ކެރިދޭނިއްޔާ ޖޯޝޭ ގެނައި ޤައުމީ އުފާ. މި މޫސުން ބޭޚިޔާލުގަ ވީރާނާކަން ނެތިކޮށްލި ބިރާ. މި މޫސުން ބޭޚިޔާލުގަ މިނިވަން ވަޔާ ވިދަ ވިހުރުވާ. ކެރިދޭނިއްޔާ ޖޯޝޭ ގެނައި ޤައުމީ އުފާ. މި މޫސުން ބޭޚިޔާލުގަ ވީރާނާކަން ނެތިކޮށްލި ބިރާ. މި މޫސުން ބޭޚިޔާލުގަ. އާދެ، އަޅުމެން ދެން މިއަދު ނިންމާލާނީ އިނގޭތޯ. ވަރަށް ރީތި ލަވައެއް މީ. ގުރާފުޅު ދެއްތޯ ތި ލަވަ؟ ގުރާފުޅު އެހެން. ގުރާފުޅު. ރައީސް މައުމޫނު ދެއްވި ނަމެއްކަމަށް ވެސް ބުނޭ. އެކަމަށް ލަފައެއް ނުވޭ އެކަހަލަ ނަމެއް ދެއްވަފާނެ ކަމަށް. ގުރާފުޅަކީ ރަންކޮކަޅަ ހުއްތަ. އެހެންތޯ. ދެން ކޮންމެއަކަސް އިނގޭތޯ ހަމަ ގައުމީ ގުރާ، އެ ހަމަ ވަރަށް ރީތި އަޑެއްގެ ވެރިޔާ، ދިވެހި ފަހުގެ ތާރީޚު ދުށް އިނގޭތޯ އެންމެ ހިތްގައިމު އަޑުގެ ވެރިޔާ މި މަރްޙޫމް ރަޝާދު އަދި މީގެ އިތުރަށް އަޅުގަނޑުމެންގެ އަޚް މި ޢަބްދުﷲ ޙަސަން. އެހެން. ހޮޅުދޫ ޢަބްދު. ހޮޅުދޫ ޢަބްދު. އެހެންތޯ. ވަރަށް ވަރަށް އާދަޔާ ޚިލާފް ދެ ޝަޚްޞިއްޔަތު. އަޅުގަނޑު ފުރެންޑު ބައްޕައެއްނު އެއީ. އާ، ފުރެންޑު. ދެއްތޯ؟ އަޅުގަނޑު ޕްރޮމޯޓް ކޮށްދީ. އަޅުގަނޑު އަވަސް ޕްރޮމޯޓް. ރަޒީން ދެއްތޯ؟ ރަޒީން ފުރެންޑު. އިނގޭތޯ؟ އެ ހަމަ އެއް ހާދަ އަހަރު ދުވަސް ވީއިރު ކަންނޭނގެ މިނިވަން. ދެން އަދި އަޅުގަނޑު އަޅުވެތިކޮށް ފޮނުވާލާ. އެ އޮނިގަނޑު ހަދަނީ. އޮނިގަނޑު ހަދަމުން ދަނީ އިނގޭތޯ؟ އަޅުގަނޑު މިހާ ހިސާބުން މިއަދު ދެން ވަކިވާނަން އިނގޭތޯ؟ މިއަދަކީ ޒުލްޤައިދާ މަހުން 6 ވަނަ ދުވަސް، މިއަދަކީ ޖުލައި މަހުން 27 ވަނަ ދުވަސް އިނގޭތޯ؟ ދެން މިހާރު މި ކުރިއަށްދަނީ ފުސްނަކަތް. ފުސްނަކަތް. ފުސްނަކަތު މިއަދަކީ 13. މާދަމާ ނިންމާނެ. މާދަމާ ނިންމާނެ. މާދަމާ އަޅުގަނޑު ނިންމާ ދެން އަޅުގަނޑު އަހުލިހަށް ޖަހާނެ. އަހުލިހަށް ޖަހާނެ އިންޝާﷲ. މިއަދަކީ ހަފްތާއިން ހޯމަ ދުވަސް އިނގޭތޯ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ކުރިއަށް މި ދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ މާތްކުރެއްވި 10 ދުވަސް އިނގޭތޯ. މިއަދަކީ ޒުލްޤައިދާ މަހުން ހަވަނަ ދުވަސް. އެހެންވީމަ އަދިވެސް ތިބޭފުޅުންނަށް ފުރުސަތު އެބަ. ދެން ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑަށް ލަފާވާ ގޮތުގަ ޙައްޖު މަހުގެ ފުރަތަމަ ނުވަ ދުވަހުގެ ރޯދަ އެބަ ހިއްޕަވާ. ދެން ވަރަށް ޚާއްޞަ ދުވަހެއް އަޅުގަނޑުމެންނާ މި ބައްދަލު ކުރަނީ ކުރިއަށް އޮތް ބުރާސްފަތި ދުވަސް. އެއީ މަތިވެރި ޙައްޖު ދުވަސް. އެ ދުވަހު ޙައްޖުގެ އަޅުކަން އަދާކުރާ ބޭފުޅުން ރޯދައަށް ނުތިއްބެވިޔަސް، ޙައްޖުގެ އަޅުކަން އެ އަހަރު އަދާކުރުމުގެ ފުރުސަތު ނުލިބޭ މީހުން އިނގޭތޯ، ރޯދައަށް ހުރުމަކީ ގަދަވެގެންވާ ސުންނަތެއް އިނގޭތޯ. ދެން އާއްމުކޮށް މި ޙައްޖުގެ އަޅުކަން އަދާކުރައްވާ ބޭފުޅުން އެ ދުވަހު ރޯދައަކަށް ނުތިއްބަވާ. އެއީ ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަހު އެއްކޮށް ކަހަލަ ގޮތަކަށް ހޭދަކުރާނީ ޢަރަފާތު ބިމުގައި. ވަރަށް ހޫނު ބިމެއް އިނގޭތޯ، އުނދަގޫ ދަތި ބިމެއް. އެހެންވީމަ، މި އެހެންނަމަސް ވަރަށް މަތިވެރި އަޅުކަމަކަށްޓަކާ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކޮށް މުޅި ދުވަސް އެއްކޮށް ހޭދަކުރާނީ މުޒްދަލިފާއަށް ދިޔުމުގެ ކުރިން. އެހެންވީމަ، މި އެއީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. އަޅުގަނޑުމެންނަށް ހަމަ މަތިވެރި ވަރަށް މާތް އަޅުކަމެއް އަދާކުރުމުގެ ހެޔޮ ސަވާބު ލިބޭނެ. އިންޝާﷲ، މި އަޅުގަނޑުމެން ޙައްޖު ދުވަހު މި ރޯދައަށް ހުރެއްޖެ ކަމަށް. އަޅުގަނޑު ވަރަށް ބޮޑު މި ކަމަކާ ދިމާވެއްޖެ މި. އަޅުގަނޑު މި ރޯދައެއް ނުހިފި. ކޮންމެ ދުވަހަކު ބަނބުކެޔޮ މޮހޮރެއް ދާ. މިހާރަކު ރޭގަ އަޅުގަނޑު ޑަބިޔާ ހުސްކޮށްލާފި. ދެން މާދަމާ ދެން ހުރެވޭތޯ ބައްލަވާ. އެވަރު ކަމެއް ދިމާވެދާނެ. އަޅުގަނޑު މި ދޭތެރޭން އެއްކަލަ ޓިކްޓޮކް ޖަހަން. އަޅުގަނޑު ޓިކްޓޮކް ކުޅެންތާ ދޭތެރެ ދޭތެރެ. ދެއްތޯ؟ އަޅުގަނޑު އަސްލުވެސް ކުޅެމޭ. ދެން އަޅުގަނޑު ރައްޓެއްސަކަށް އޭތި ފޮނުވަނީ. ދެން އަޅުގަނޑު މި ރޭގަނޑު އެއްކަ އަނެކަތީގަ ބައިވެރިވެފަ. ފީނީގަ. ލަވަ ފީނީގަ ދޯ؟ ލަވަ ފީނީގަ ބައިވެރިވެފަ. އެ ވަރަށް އަޅުގަނޑު ރިކުއެސްޓް ޖަހަމޭ. އެހެންތޯ؟ ރީތި ލަވަ ކިޔޭ ދޯ އަބްދޯ. އަބްދޯ އެއްދުވަހު ގެންނަމެން އަޅުގަނޑު ޝޯއަށް. އަޅުގަނޑު ހަމަ ރަނގަޅު ނޫންތަ މިހާރު ބައިންދާގެން އުޅޭ މުއްސު. ދެއްތޯ؟ ދެއްތޯ؟ އެ ލަވައިން ފަށަނީ ދޯ. އޭގަ އަބްދޯ އުޅެނީ އެ ލަވަ ކިޔޭނެ ދެތިން ލަވަ ކިޔާފަ. މިހާރު އަބްދޯ އޮވޭ މި އަޑި. އެ ލަވަ ފީނީގަ އޮވޭ. ގައުމީ ސަލާމް ގަދާ. އެހެންތަ؟ އެ ކިޔާ ހުވާ ތޭރާ ބާތާ. ކޮމެރެކޮ ދޭގެން ފަރަންޖެ. އެ ދެން އަސްލުގަ އަނެއް ދެން މި ތަންކޮޅެއް ލޯ ޕިޗްގެ ލަވައެއް ދެއްތޯ؟ ފެށުމުގެ ކޮއިން ކުޑަކޮށް ކިޔާލެވިދާނެ ކަންނޭނގެ އަބްދޯ. އާދެ، އަޅުމެން މިއަދު ވަކިވުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު މޫސުމަށް ބަލާލާން. ދެކުނުގެ އެކި ހިސާބަށް ވިއްސާރަ ކުރާނެ، ގުގުރުން އެކަށީގެންވޭ. އުތުރާ މެދު އަތޮޅުތަކަށް ކެރީގެ އަސަރު ފޯރާނެ ކަމަށް ލަފާވޭ. ދެކުނުގެ އަތޮޅުތަކަށް ދެކުނާ ހުޅަނގު ދެކުނުން، އެހެން ހިސާބުތަކަށް ހުޅަނގާ ހުޅަނގު އުތުރުން ގަޑިއަކު 5 މޭލާ 15 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. ވިލާގަނޑުގަ ގަޑިއަކު ގާތްގަނޑަކަށް 35 މޭލު ބާރުމިނަށް ވައިގަދަވުން އެކަށީގެންވޭ. ކަނޑުތައް އާދައިގެ ވަރަކަށް މަޑުވެފަ، ވިލާގަނޑުގަ އާދައިގެ ވަރަކަށް ގަދަވާނެ. ދިޔަވަރު ބޮޑުވާ ގަޑިތަކުގަ ބައެއް ރަށްތަކަށް އުދައިގެ އަސަރު ކުރުން އެކަށީގެންވޭ. އެހެންނަމަވެސް މިއަދު ރާޅުގެ އުސްމިން ތަންކޮޅެއް ކުޑަކޮށް ހުންނާނެ މިދިޔަ ދުވަސްތަކާ ބަލާއިރު 2 ފޫޓާ 4 ފޫޓާ ދެމެދުގަ. އިނގޭތަ؟ ﷲ ރުއްސަވާފިއްޔާ އިރާދަކުރެއްވިޔާ މާދަމާ ހަމަ މިވަގުތުކޮޅު ބައްދަލުކުރުމަށް އުއްމީދު ކުރަމުން އަޅުމެން ދެމީހުން ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް ހުރިހާ ބޭފުޅުންނަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.